ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบไหว้สาในเมตตาบารมีธรรมครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าเนาะ ตี้อยู่กับวัดกับวา มีโอกาสเปิดฟังวิทยุก็ดี แล้วก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนนักศีลนักบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ศรัทธาญาติโยมตังหลาย ต๋อนบ่ายวันนี้ก็มาฟังรายก๋านสาระธรรมยามบ่าย ซึ่งก็วันนี้ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็มาจัดแตนต้านพระครู ต๋ามปกติแล้วก็พระครูอภิวัฒนวิกรม เปิ้นก็จะมาเข้ารายก๋านในวันศุกร์ แต่เนื่องจากวันนี้เปิ้นติดศาสนกิจ ติดประชุมตี้เนี่ย บุนดอยเนี่ยนะ บุนดอยวัดพระธาตุดอยน้อยเนี่ย รถติ๋มเนี่ย ศรัทธาเนาะ ประชุมกั๋นหลายฝ่าย มาตึงส่วนราชก๋านตวย แล้วก็ อบต. แถม หลายฝ่าย แก่วัด เลขวัดมากั๋นหมดอะ ตุ๊ลุงก็ไปจัดสถานตี้ตั้งเครื่องตั้งหยังเปิ้น อาจ๋ารย์พระครูว่าไปแตนกำ ก็ย่ำเลิกกั๋นเต๊อะเน่อ เดี๋ยวนี้นะ เลิกประชุมนะ อากาศก็ฮ้อน ศรัทธาญาติโยมตังหลาย แต่ว่าอยู่ในวิหารตี้เปิ้นประชุมนี่เย็นดีก่ะ วิหารใหม่นะ หลังคามันสูงเนาะ ติดเทิงไม้สักตวย ก็เย็นดี ตี้ห้องส่งนี่ก็บ่ใค่อาละ เมื่อวันนี้ฮ้อนจัดเน่อ ศรัทธา แดดแฮงขนาด ตุ๊ลุงหาเอาอันรีโมทมากดแอร์เนี่ยก็ได้ เป๋นแอร์กี่ไป มันดัง ถ่านมันถ้าจะหมดจ๊ะ ก็ว่ามันลุจะลิ่มครบสายมันจ๊ะ เลยเอาพัดลมเปิดอ่อนๆ เนี่ย พัดลมเปิดแฮงก็บ่ได้ มันเป่าไมค์แล้วได้ออกวิทยุแม่หลวงเขาว่า โห โห เนี่ย เปิดอ่อนๆ เอาไว้ไกลหื้อหน่อย ก็อดเอาเนาะ ศรัทธา วันนี้สุว่าแดดดีแต๊ แต่ว่าก็ฮ้อน วันนี้ก็ฮ้อน ไปอยู่แดดเน่อหลวงเน่อ ไปตากฮ่มเน่อ โอ้ ไปตากฮ่ม ไปตากแดด อยู่ฮ่มอยู่เงา อยู่ปื้นเก๊าไม้เก๊าตอกนี่เย็นเน่อ ศรัทธา บุนวัดพระธาตุดอยน้อยนี่ เก๊าไม้ใหญ่ไม้หลวงนี่ก็หลายธาตุ ว่าเก๊ามันโจกเน่อ ตี้จะมีอยู่หั้นนะ โอ้ กู้เตื้อนี่ก็เก๊าไม้มะม่วงอัน 3 ปี๋นี่ก่ะ หน้าโฮงหลวงนี่นะ ตี้ตุ๊ลุงนอนเนี่ย ก็มันต๋ายจ๊อยไปต๋ายขานะ โอ้ย เป๋นดีเสียดาย ปี๋แล้วยังได้กิ๋นหน่วยสุกมาอยู่นะ หน่วยสุกมาหน่วยดิบมันต้องไปกิ๋นนะ บ่โต ส้ม บ่โต คันมันสุกมาเนี่ย เฮาบีบ บีบ บีบนี่หรอ อย่างกอกอะ บีบ บีบ บีบไว้นะ แล้วเจาะหัวมาดูด มันหอมดีแต๊ ของเมืองเลยนะ สำปองเปิ้นเซาะซื้อกั๋นนะ ซื้อก้ามานะ มีอะ มะม่วงแก้ว มะม่วงงา สมัยเมื่อก่อนเนี่ยนะ มะม่วง 3 ปี๋ มะม่วงหีบ หยังหมดเนี่ย มะม่วงเมืองเฮาเนี่ย บ่ใค่มีไปอ้อ เป๋นมะม่วงพันธุ์ไปหมดอะ มะม่วงบางอย่างเปิ้นส่งเมืองนอกอะ เอาไปแป๋งเครื่องสำอางว่ะ จะหื้อหัวเนาะ เอา มาปบมาปะกั๋นวันนี้ก็ตรงกับวันศุกร์เน่อ ศรัทธา แลงวันศุกร์ เจ๊าก็อรุณสวัสดิ์ บ่าเดี่ยวนี้ บ่ายมาละ มาปะกั๋นแถม มาแตนเปิ้น ก็วันนี้มาปะกั๋นแล้ว ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ กั๋นเน่อ ตี้เปิ้นฮับสัญญาณลิงก์ไปหื้อศรัทธาได้ฟังเถิงจองเถิงบ้าน ตั้งแต่ 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์นะ อำเภอจอมตอง ส่งกระแสเสียงไปตางโซนใต้ สายใต้ก็ฟังกั๋นไปตั้งแต่ลุงน้อยทองคำ หนุ่มผาจ้อไปละเนาะ ต่อจากนั้นก็ตุ๊ลุงเข้ารายก๋านแถม ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ เปิ้นก็ก่ำลังแล้วไปเนี่ยเน่อ เจ้าเปิ้นก็ถ่ายทอดฟังซอเปิ้นม่วนได้ เอา คนนักคนหลายเน่อ คนนักคนหลายอยู่ โอ้ งานอายุวัฒนมงคล หลวงพ่อท่านพระครูสุจิตานุรักษ์ ศรัทธาญาติโยมก็นักก็หลาย ครูบาสังฆะก็นักก็หลาย ในวันนี้ก็เสร็จสิ้นการไปเนาะ ในนามของลูกศิษย์ลูกหา ตนโตแห่งเก่ากับผมก็ขออำนวยอวยโจก พระเดชพระคุณหลวงพ่อนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เผยแผ่สัจธรรมคำสอนไปใจ๋ๆ ฟังธรรมะของหลวงพ่อนี่ฟังง่าย ฟังง่ายเข้าใจง่ายนะ เปิ้นก็เอาแบบพื้นๆ นะ ว่าตอนเจ๊า ว่าตอนบ่าย ตอนเจ๊านี่ 7 โมงครึ่งถึง 8 โมง ฟังกูเต๋อกวาดวัดไปตวย เอาวิทยุน้อยใส่ถุงเสื้อก็ฟังไปตวยนี่นะ แล้วก็ถ้าเปิ้นออกปกติก็วันศุกร์วันนี้เนอะ วันนี้เปิ้นก็จะเจริญพรมาขอบคุณศรัทธากะ วันศุกร์วันนี้ตอนบึดนะเกมโขดน้ำ น้ำมูลไว้เนอะ ลงเนอะ 2 ทุ่มถึง 4 ทุ่มพุ้นนะ เนาะ โอ้ พระอาจารย์เน้นหลักก็เป็นในนามตัวแทนเนอะ ในนามตัวแทนคืนสีขาวนะ พระอาจารย์เน้นหลักไปกับน้องเจเจเขาไปนะ เขา ท่านพระครูโหเฮยใหญ่เฮาเปิ้นติดประชุมเนี่ย ที่วัดพระธาตุดอยน้อยเนี่ย มากับม่วนนายอำเภอก็มานี่ กันไปก็คงปิ๊กมาเหมือนเต้นเหมือนกันนะ ก็เอาไว้ปุ้น ใก้เข้าพรรษาปุ้นเนอะ ศรัทธา ค่อยว่ากันเนาะ ตานตีนปุ้นนะ ถึงไหนอะ ขอบคุณสถานีวิทยุคลื่นของอันวัด ของอันว่าเมืองฝางเนอะ วัดพระบาทอุดม น้ำบ่อซาววาเนอะ แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์เนอะ ก็ตังทีมงานของวัดฝายหินก็ไปถ่ายทอดเสียงโดยหันถึงภาพถึงเสียงอะนะ นำทีมโดยตุ๊ปี้หนุ่ม ดำปิกก็ได้ข้ามเดี๋ยวเนาะ แล้วขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่อยู่ปุ้นวัดบุพารามแม่แจ่มปุ้นนะ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ของปอดมเนาะ พุทธวงศ์เนอะ สันป่าตอง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 สาธุ สาธุ เปิ้นลิงก์สัญญาณไปเนาะ ตี้เปิ้นได้ฟัง ตี้เฮาได้ฟังก็ย้อนเปิ้นก็เกี่ยวสัญญาณไปเนอะ ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกันแล้ว จะเอาสบู่นกแก้วมาหื้อฟัง จะเอาน้อมนำเอาธรรมบรรยายเนอะ ศรัทธาเนอะ สบู่สามก้อน มีสบู่หยังพ่อง สบู่นกแก้ว สบู่ลักษณ์ แล้วก็สบู่สกินเดียว สบู่สามก้อน ฟอกจิตฟอกใจลงเนอะ มันจะปิ้นจะได้นะ ก็ลองฟัง ปิ้นธรรมบรรยายเนอะ ธรรมบรรยาย กำเดียวเฮาก็มาว่ากันแถม ตั้งไว้แล้ว ฟังน้ำฟังธรรมไปก่อนเด้อลงเด้อ สบู่สามก้อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุน มะนุยะอายุน ชันติ พาลา ทุมะเมธิโน ชันนาติ เนี่ย คาถาเปิ้นต้องมีคาถาก่อนเนาะ ณ โอกาสบัดนี้ ตนโตแห่งอาตมาภาพก็จักได้แสดงพระธรรมเตสนาเนาะ พรรณนาพระธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนอะ เปื้อปิ้นเคิงประดับ ปิ้นเคิงอาภรณ์ สดับสติปัญญา เปื้อว่าเปิมพูนกุศลบุญญาราศี ตี้ตันเจ้าภาพ ตี้ศรัทธาความเจื้อ เจื้อว่าปมาทะ เจื้อว่าปสาทะ คือความเจื้อความเหลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งการประพฤติปฏิบัติเนอะ ศรัทธาญาติโยมตังหลาย ถูกหื้อชอบต๋ามทำนองคลองธรรม นี่ จะปิ้นก๋านเป๋นบุญเกื้อหนุนไปนะ อันเกิดจากก๋านธรรมสวนามัย จากก๋านสดับฮับฟัง ของบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ก็ได้จื้อว่าเฮามีก๋านขวนขวายหากำไรนะ และก็ได้ประโยชน์อย่างยิ่ง ฉะนั้น ขอหื้อต้านศรัทธาสาธุชนป้อออกแม่ออก ได้มีสติ มีสมาธิ ความตั้งใจ๋ตั้งมั่น ขันติ ความอดทน อดทน ตั้งอกตั้งใจ๋ฟังต่อไป บรรดาจาวพุทธตังหลายเนี่ย หมู่เฮาเจ้าข้าตังหลายนี่ต่างก็ฮู้ ต่างก็เข้าใจ๋กั๋นว่า หน้าตี้ของจาวพุทธเฮาก็มีก๋านบำเพ็ญบุญกุศล อย่างว่าวันศีลเนี่ยนะ โอ้ เปิ้นก็มากั๋นหลายนะ 20 ปายซะนะ 20 ปาย อย่างป้อทรงเดชเปิ้นมาว่านะ โอ้ ตังอันเจดีย์สามยอดเนี่ย โอ้ เขาวัดเขาวาดี ศีลยามแลงก็คนนักเลยโล ศีลยามแลงก็คนหลายเนี่ย เต็มศาลา ตุ๊ปี้แม็ก ตุ๊ปี้แม็กนี่เปิ้นใจ๋ดีนะ ตุ๊เจ้ามีหลายต๋นนะ ศรัทธา คุณนี่เปิ้นมีบริวาร ก็บ่งบอกว่าคุณนี่เปิ้นมีน้ำใจ๋ ใจ๋ดีเนาะ เนี่ย ศรัทธาญาติโยมเนาะ เฮาก็มีก๋านอบรมเข้าวัดเข้าวา ขัดเกลาจิตใจ๋ ไล่กิเลส เปิ้นว่านะ ประดุจจะดั่งเศษอาหารอันบูดอันเน่า ติดอยู่ในภาชนะถ้วยโถโอจาน ตี้จะต้องใจ๊ผงซักฟอกหรือว่าสบู่มาชำระล้างฉันใด จิตใจ๋เศร้าหมองขุ่นมัวก็จะต้องชำระด้วยศีลธรรม เป๋นต้นว่า หื้อตาน รักษาศีล เมตตาภาวนา เอกาสระนะ เฮาได้กิ๋นได้ตานแล้วสบายอกสบายใจ๋ แล้วได้สดับฮับฟังพระธรรมเตสนา ซึ่งองค์พระสัมมาสัมพุทธเจ้า เปิ้นทรงบัญญัติไว้ว่า พวกเฮาจาวพุทธนี่นะ ได้ปฏิบัติสืบกั๋นมาจ๋นทุกวันนี่นะ ดังจะหันกั๋นว่าประจ๋ำ เป๋นประจ๋ำว่าอันเมื่อเถิงวันพระวันศีล ป้อแม่ปี้น้องศรัทธานาบุญเปิ้นก็จะมาวัดมาวากั๋น กำขันข้าวตอกดอกไม้ ปากั๋นมาวัดมาวา ทำบุญตักบาตรหยาดปก ฮักษาศีลห้า ฮักษาศีลแปด ถือศีลอุโบสถ นอนวัดนอนวา วันหนึ่งคืนหนึ่งก็ดี เปื้อเป๋นก๋านฝึกก๋ายวาจ๋าใจ๋ หื้อห่างไก๋ไร้กังวล อันติดยึดอยู่ในบ้านในไฮ่ในสวน อันทรัพย์สินสลิงคารต่างๆ ชั่วครั้งชั่วคราว ละไว้เป๋นชั่วครั้งชั่วคราวอี้นะ จิตใจ๋ของเฮาปลอดโปร่งดูซะนะ มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาเกินไปล้ำไปนะ สละวางไว้พ่อง มาเซาะหาห่อข้าวก่องข้าว ห่อข้าวไปกิ๋นตังหน้าพ่องอี้นะเนาะ ก๋านมาวัดนี่เฮาก็จะปะได้หันพ่อง สัปเตอเฮาโขดเฮาเกลียดมาเนี่ย ศรัทธาญาติโยมเนาะ โอ้ อยู่บ้านอยู่จ้องก็มันม่วนกับลูกกับหลาน มามีความโขดความเกลียด มีอารมณ์โมโหโทโส เข้ามาวัดมันเป๋นจุดเปลี่ยนได้เนาะ บางวัดบางวานี่เปิ้นว่า ต้นไม้พูดได้ เปิ้นเขียนข้อธรรมน่ะ ข้อธรรมติดก๋ำแปงกาอย่างอันวัดอันร่องวัวแดงเนี่ยเนาะ เปิ้นเขียนข้อธรรมหยัง คติธรรมต่างๆ ไปนั่งผ่อ หรือว่าไปนั่งอยู่ในวิหารผ่อหน้าพระพักตร์พระเจ้า ใจ๋มันก็จะเย็นขึ้นมา เมื่อใจ๋เย็นมาจุดเปลี่ยนมันมีละนะ แต่เจ้านี่เฮาใจ๋ฮ้อนไปดู เฮามาระงับยับยั้งอยู่ในโขงแก้วอารามตังสาม คันเฮาเข้าวัดโวยให้หน่อยนี่ แตกม้างกั๋นไปหน่อยนะเนาะ จุดเปลี่ยนได้ซะนะ คันมาวัดมาวานี่นะ อารมณ์ก็จะเย็นขึ้นมา ถ้ามาวัดนี่จะปะอยู่สามประก๋าน มีวิเวกสามประก๋านว่า คือหนึ่ง ก๋ายวิเวก คือสงบก๋าย นี่ สงบก๋ายแล้วนะ อยู่บ้านอยู่จ้องนี่มันก๋ายมันก็บ่สงบอะนะ สอง จิตวิเวก ก็คือสงบจิต คันอยู่บ้านนี่มันจิตมันกึ๊ดไปเลยนะกะ สาม อุปธิวิเวกนะ สงบจากกิเลส นี่ สงบจากกิเลส เมื่อก๋ายวาจ๋าใจ๋สงบดีแล้ว จิตใจ๋ของเฮาก็จะเยือกเย็น ความตุ๊กข์ ความเดือดร้อนฮ้อนใจ๋ ความสับสนอลหม่านวุ่นวะวุ่นวาย ก็จะบรรเทาเบาคลายไปนะ หายฮ้อนภายในกิเลส ก็คือสมกับคำว่า ใค่เย็นหื้ออาบน้ำวังหิน ก็คือไปอาบน้ำฟังธรรมตี้วัดตี้วานั่นเอง อาบน้ำฟังธรรมคือชำระกายหื้อบริสุทธิ์ใสสะอาด ไปฟังธรรมก็ชำระจิตใจ๋นะ ก๋านอันตี้หมู่เฮาจาวพุทธนะ มาปฏิบัติธรรม มาปฏิบัติเช่นนี้ เรียกว่ามีสติบ่ประมาทเนอะ เฮาบ่ประมาท ความประมาทในธรรมเปิ้นว่าเลินเล่อนะ เผลอไผลไป เฮาประมาทลองล่ะ แล้วเฮาขับรถแล้วเฮาประมาทลอง ก็เดี๋ยวก็รถก็แสลบนี้นะ ลุงข้างตางพุ้นน่ะ เฮามีสตินะ ประมาทนั่นนะ อยู่บ่ได้ บ่ได้ เปิ้นว่าเฮาขาดสติอยู่ได้ตายเปล่า หรือว่าแก่เพราะกินข้าว กินข้าวกั๋นนะ บ่ใจ้กินเหล้ากั๋น แก่เพราะกินข้าว เฒ่าเพราะปีเดือนวัน นี่ อันนี้นะ กินข้าวหายแตนเนาะ ความประมาทมีอยู่สามประก๋านนะลุงเนอะ ความประมาทะ ความประมาทมีสามประก๋าน มีหยังพ่อง คือหนึ่ง ประมาทในวัย นี่ ความเข้าใจ๋ว่า ความเข้าใจ๋หลงผิดกึ๊ดว่า ในขณะนี้ตนเฮาเนี่ยยังอายุน้อย ยังหนุ่มยังน้อยอยู่ ยังจะอยู่ไปแถมมื่นอยู่ อันนี้นะ ผมต๋ายง่ายเตื้อแลเน่อนะ บ่ต้องเข้าทำบุญ บ่ต้องเข้าวัดเข้าวาเตื้อ บ่ต๋ายง่ายเตื้อ ยังจะอยู่แถมมื่นอยู่ หลงใหลเพลิดเพลินนะ ก็เลยหลงใหลเพลิดเพลินในกามคุณ มีรูปเสียงกลิ่นรสสัมผัส บ่กึ๊ดถึง บ่กึ๊ดสร้างบุญสร้างกุศล บ่หีบสร้างความดี สร้างตี้ปึงของตนเอง รอไว้หื้อเฒ่าเกินแก่เกินนี่นะ เรื่องวัดเรื่องวานี่เป๋นของคนเฒ่าอี้นะเนาะ เลยบ่หื้อตานฮักษาศีล ขาดปัญญาพิจารณาถึงอัตภาพ และก็สังขารตัวเอง ตี้ต้องล่วงโรยไปนะ คนเฮามันล่วงโรยทรุดโทรมไปโดยพละกำลังเฮาก็อ่อนไปอ่อนไปนะ ไปต๋ามกาลเวลานาที ปอฮู้สึกตั๋วแถมกำนึ่ง ตางตี้ถูกก็เมื่อว่าเฮาบ่ต๋ายก็คลายเข้า ปอฮู้สึกตั๋วตางผิดตางถูก ก็เมื่อเฮาเนี่ย ความต๋ายมันคืบคลานเข้ามาใก้มาถึงในลักษณะตี้ว่าเผลอฮู้ปอวาย เผลออายปอเฒ่า ผลสุดท้ายก็เลยต๋ายไปโดยว่าบ่ได้ประกอบกรรมดีหยังไว้สักอย่างอะ บ่ได้เซาะเข้าหอไว้สักกำเลยนะเนาะ เป๋นคนตี้ว่า บ่หื้อคนในโลกเฮาจารึกนึกถึงเลย ตลอดถึงลูกหลานนี่ แล้วก็บ่มีตี้ปึงไปในปรโลกหน้าหื้อเลยอะนะ บางคนนะก็อยู่มั่งมีสีสุข มั่งมีสีสุขก็บ่ได้นึกถึงนะ บ่ได้นึกถึงอันตังอันพระสงฆ์องค์สังฆเจ้า บางครั้งบางทีบังเอิญมาปบมาปะกั๋น อยากตี้จะยกมือไหว้ แต่ตรงกั๋นข้าม มือเฮาก็ไปไหว้คนตี้เป๋นคฤหัสถ์นะ คฤหัสถ์ตี้เปิ้นมีฐานะ มียศ มีตำแหน่งเนี่ยนะเนาะ ตี้เกยหันกั๋นอยู่บ่อยๆ ซึ่งเฮาเกยหันกั๋นอยู่บ่อยๆ ทั้งๆ ตี้พระสงฆ์นี่ก็เป๋นรัตนะดวงหนึ่งนะ คือดวงตี้สาม เป๋นตี้ปึงปาอาศัย เป๋นตี้ปึงปาตังใจ๋ เนี่ย ศรัทธาญาติโยมตังหลาย เนี่ย เป๋นตี้ปึงปาอาศัยตังจิตตังใจ๋ อย่างคนเฒ่า ก็เลยว่าเปิ้นได้ฟังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าออกวิทยุหรอ ช็อตไปก้า วิทยุช็อตไปก้า จะคือก้าเนี่ย เปิ้นก็โหยหาเนี่ยศรัทธา ตุ๊เจ้าหมู่นี้ไปไหนหมดเนี่ย อย่างตังโซนใต้เอกอะเนาะ เปิ้นได้ยินน่ะ เปิ้นก็โทรมาอยู่ใจ๋ๆ ก็เพราะว่ามีฐานะทิฏฐิบังเกิดขึ้นนั่นเองนะ เวลาเฮาปะกั๋นเนี่ย โอ้ ตุ๊เจ้าตี้เปิ้นจะไหว้ แล้วเปิ้นไปไหว้ตี้ฝ่ายคฤหัสถ์ ตี้เปิ้นมียศถาบรรดาศักดิ์พวกเนี่ยนะ แล้วคนส่วนมากเนี่ย นึกถึงพระพุทธพระธรรมพระสงฆ์ เมื่อใก้ตี้จะวายชนม์ ตี้จะต๋าย วิญญาณจะเล็งออกจากก๋ายพุ้น ก็จึงนึกมาสอนว่าอะระหังเน่อ อะระหังหรือว่าพุทโธเน่อ นะ แต่พระอรหันต์ก็จ่วยขึ้นสวรรค์บ่ได้แน่ๆ เพราะมันสายเกินไป นี่ อันนี้ข้อตี้หนึ่งนะ ต่อไปเป๋นข้อตี้สอง ปะหลง ข้อตี้สอง ประมาทในรูป นี่ หลงใหลนะ ก็คือหมายความว่าหลงใหลในรูปทรงองค์เอว เฮานี่ยังหล่อ ยังเหล่า ยังงามอยู่เลยอะนะ เมาตั๋วเก่า คนนั้นชอบ คนนั้นชม โอดว่า โอ้ นี่สีหนุ่มนั่นงามอยู่เนี่ยเด้ เนี่ย ขนาด 60 ปลายแล้วนะ ยังหล่ออยู่ไอ้เด้ ก็ฮู้สึกปลื้มจิตปลื้มใจ๋ สุขอกสุขใจ๋ โดนต้นลูกยอ เหมือนตี้ว่าจะลอยขึ้นเมืองฟ้า นี่ ตึงบ่าแก่บ่าเฒ่า ผิวพรรณวรรณะเนี่ย มันก็เหี่ยวแห้งไป เหี่ยวย่นไป เป๋นไปต๋ามกาลเวลาซะนะเนาะ เหมือนดอกไม้เต่งตูมในเวลาเจ๊า เหี่ยวเฉาในเวลากลางวัน ร่วงโรยไปในเวลาพลบค่ำ นี่ อันดอกไม้นี่มันก็ร่วงโรยไป มันก็อยู่บ่ได้เมิน เหมือนกับรูปของเฮาเนี่ย สภาวธรรมอันตี้จะต้องแปรปรวนไปอย่าง อย่าลืมสติ อยู่ว่าจีรัง มันบ่อยู่จีรัง คือลืมกฎของอนิจจัง อนิจจังความเต่งมั่นเนาะ อันเนี้ย ศรัทธาญาติโยมตังหลายเอ้ย เฒ่าแก่แหลมหม่อนมาเนี่ย เดี๋ยวนี้เขาอยู่ปัจฉิมวัยแล้ว อย่างตุ๊ลุงเขาน่ะ ย่างก๋ายเข้าไป ถ้าเป๋นตะวันนี่มันแลงแล้วเองอะเนาะ พำลำเปิงไว้อะ ต่อไปข้อตี้สามนะลุงเนาะ ข้อตี้สาม ประมาทในทรัพย์ ทรัพย์ก็คือเป๋นทรัพย์สินเงินทอง เข้าของสัมปติ ไฮ่นาป่าตางเอกอะ หลงใหลอยู่ในทรัพย์ในสินของเฮา บ่ต้องทำก๋านทำงาน กิ๋นกิ๋นนอนนอน เข้าของเงินทองเฮามีปะเลอะเปิดเติมสังเองนะ คนมีคนมานับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุขนะ ลืมทุกสิ่งทุกอย่างวะนะ ลืมหยัง ก็เลยบ่ได้ทำบุญกรรมดี บ่ได้สร้างกรรมดี บ่ได้สร้างบุญสร้างกุศล มีความหันแก่โต ดังจิต ตั๋วเฮานี่ก็จะมีจิตใจ๋คับแคบ นี่ มีกิเลสความตระหนี่ถี่เหนียวเข้ามาครอบงำ มีทรัพย์ไปก็ไร้ประโยชน์ เปิ้นก็เกิดมีโต้ษแก่ตั๋วเองเหมือนกั๋นเนี่ย ใจ๊ทรัพย์ เช่นใจ๊ทรัพย์ไปตางตี้บ่ดี ไปจ้างวานเปิ้นก้า ทำลายเปิ้นก้า ค้าขาย ลงทุนของตี้ผิดกฎหมายก้าไอ้น่ะ ใจ๊ทรัพย์สินตี้บ่ถูก ตี้ขาดเหตุผล ขาดสติปัญญา จึงนำปาความเดือดร้อนฮ้อนใจ๋ ความหายนะมาสู่ตนเอง ดังเฮาได้ยินต๋ามข่าวประจ๋ำอยู่ตึงวันตึงวันนะ ดังบาลีเปิ้นตรัสไว้แถมกำนึ่งว่า ทนันติโภคา ทุมเมธัง ก็แปลว่า ทรัพย์สินตังหลายย่อมฆ่าคนตี้มีปัญญาทรามดังนี้แฮะ แทนตี้เขาจะกึ๊ดว่า โอ้ เฮาอยู่บุญกองเงินกองทอง จะฉุกคิดนะ จะฉุกคิดว่า ก็เพราะว่าบุพเพกตปุญญาตา เฮาได้สร้างไว้ในจาติก่อนด้วยเนี่ย คือเฮาเกยบริจาคทรัพย์สินเงินทองตานมาแล้ว กึ๊ดว่า เฮาเกยสร้างบุญสร้างกุศลไว้ในจาติปางก่อน เพราะว่าจาตินี้เฮาตึงมั่งมีสีสุข มีทรัพย์สินเงินทองมากมาย กลับว่า บ่กึ๊ดสักกำเนี่ย อันนี้ก็เปิ้นเรียกว่ากิ๋นบุญเก่า บุญใหม่เฮาบ่สร้าง มันก็เหมือนกับธนาคารอย่างตุ๊ลุงว่าน่ะ เฮาก็มีกำมาเบิกมาสตางค์ เฮาอยู่ในธนาคาร 8,000 เลยนะ 8,000 นี่มันถึงหมื่น เฮาจะเอาเข้าถึงหมื่นก็บ่ได้ไปสักเตื้อ แล้วก็ไปเบิกมาอยู่ใจ๋ๆ อะนะ เบิกมากำ 500 กำ 1,000 เบิกเงินเก่ามากิ๋นติ๊กๆ มันก็เสี้ยงไปเสี้ยงไป นี่กองคลังอะเนาะ เงินกองคลังก็บกก็พร่องไปหน่อยไปหน่อยไป ก็เงินใหม่มาไปฝากอะ บุญใหม่เฮาบ่เติมเนาะ ศรัทธาเนาะ เวลาหมดบุญเนาะ เหมือนกับเงินเฮาหมดธนาคาร เหลือกาบัญชีเป๋า ก็สตางค์ไปไหนหมด ก็โตเบิกไปหมดนี่นะ แล้วก็กลับมาเป๋นคนตระหนี่ถี่เหนียว กึ๊ดไว้ว่า กิ๋นตานตึงวันนี่ เฮาก็กิ๋น สร้างบุญใหม่ไป หลงใหลต่อกิเลส ความเขลางมงาย นี่ คนชนิดนี้ ถึงว่ามีชีวิตอยู่ แต่บ่ได้ประกอบคุณงามความดี บำเพ็ญตนในไปทางที่ชอบ ไปตางที่ถูกที่ชอบ ก็เหมือนกับคนที่ว่าตายทั้งเป็นนี่หว่า สุมาเน่อ สมกับอันพุทธภาษิตที่เปิ้นกล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา แปลความเป็นไทยว่า ความประมาทเหมือนคนตายแล้ว นี่ จะไปประมาทนะโลงเนอะ จะไปประมาท จะไปเลินเล่อ ประมาทพลั้งเผลอหลงลืม เอาต่อไป ความประมาทมัวเมาสามประเภท มัวเมาในวัยหนึ่ง มัวเมาในความที่มีโรคภัยไข้เจ็บหนึ่ง มัวเมาในทรัพย์สินสมบัติหนึ่ง นี่ ตึงหมดตึงเส้งนี่ก็เป๋นตางแห่งความเสื่อมเหมือนกั๋นเนอะ ถ้าเฮามัวเมานะ ดังตี้เปิ้นเขียนไว้ เป๋นคำตี้น่าขันว่ะนะ น่าฟังไว้ว่า เมาเบอร์ เมาเบอร์นะ เมาเบอร์เนี่ยแซ่เนาะ ใจ๋เศร้านะ เมาเหล้า ไอ้อือ ไอ้เวิงนี่เพิ่มตุ๊กข์นี่ เมาสนุกเพิ่มจน เมาตั๋วตนลืมต๋าย เมาเพศหญิงจายลืมวัย นี่ เมาหลิ้นไพ่ลืมเจ็บแอว ลืมนอน แต่กะเปิ้นโตไปนั่งฟังธรรมสัก บึดสักเมินเนี่ยเจ็บแอวอะ เปิ้นหลิ้นไพ่ตองนี่คืนหงส์ปี้หยัง อันนี้ก็เป๋นความมัวเมาเนาะ ศรัทธาเนาะ ฉะนั้นนี่ ศรัทธานะ จงอย่าดำเนินชีวิตด้วยความประมาทเด้อ หลงรูปเสียง กลิ่น รส สัมผัส ยิ่งว่าสิ่งที่เย้ายวนกวนใจ๋ สนุกเพลิดเพลิน เกินปอดี มันเกินไปอะ สนุกเพลิดเพลินกั๋นไป โลกมันเจริญเวยล้ำไป ตังเตวดาเปิ้นก็เลยเอาโควิดมาเบรกไว้ มาเบรกไว้พ่องเนี่ย จ้ะ ก็เบรกก็หยุดกึกดู เปลี่ยน พ.ศ. ก่อน 7 วันอันตรายก็มีน่ะ มันต้องมาเสียพลังงาน ชลบ. ก็ไอ้เนาะ มันเกิดกั๋นแล้ว หยุดกึกอ่ะ เมื่อว่าเฮาอดทนข่มจิตข่มใจ๋ได้แล้วก็ย่อมจะปะกับความสุขสงบได้ปอสมแก่อัตภาพ แม้แต่องคุลิมาน ศรัทธาลองกึ๊ดผ่อลอ องคุลิมานนี่เปิ้นยังสำนึกบาปนะ ฆ่าคนมานี่เป๋นปันๆ น่ะเนาะ โอ้ จะฆ่าพ่อแม่บุญเนี่ยเนาะ ซึ่งก็เกยเป๋นมหาโจรมาแล้ว ฆ่าคนเป๋นจ๋ำนวนมากหลาย แล้วก็ภายหลังเปิ้นสำนึกฮับผิด สำนึกความผิดชอบชั่วดี ก็เลยกลับกลายมาเป๋นคนดีน่ะ มาบวช จ๋นสำนึก จ๋นสำเร็จเป๋นพระอรหันตาน่ะ จ๋นเป๋นตั๋วอย่างคนดีของโลกว่าเนาะ พระพุทธเจ้าเปิ้นได้ตรัสว่า ผู้ทำโลกให้สว่าง เหมือนพระจันทร์พ้นจากเมฆหมอกฉะนั้น นี่นะ ศรัทธา เอาอย่างหลายอยู่เนอะ ฉะนั้นนะ ศรัทธาญาติโยม บุคคล ชนกลุ่มไหนก็ตาม ลืมนะ ลืมนึกถึงกฎสัจธรรม อนิจจัง ทุกขัง อนัตตา ความมัวเมาในวัยในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดบังเนอะ เช่นเดียวกัน ความกึ๊ดหันแบบนี้นะ ทำหื้อมนุษย์คนเฮาเนี่ย ตระหนี่ถี่เหนียว จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เสี้ยง งี้นะเนาะ บ่แลเหลียวผู้อื่นเลย มีความละโมบโลภมาก ทางพระเปิ้นเรียกว่า ลาภมัจฉริยะ ตระหนี่ทรัพย์ ตระหนี่ทรัพย์สินเงินทองของใจ๊ มันเป๋นมลทินว่าเปิ้นว่านะ สิ่งโสโครก ทำหื้อเป๋นคนตี้ใจ๋คับแคบเนอะ ศรัทธาเนอะ ปึงปาอาศัยบ่ได้ ขาดความเมตตานะ กรุณาเอื้อเฟื้อเผื่อแผ่กั๋น บ่อันสงสาร บ่อินดู หันจิตหันใจ๋คนตุ๊กข์คนยากลำบากของผู้อื่น จึงบ่เป๋นตี้ฮัก และก็นิยมนับถือของใผ แตนตี้เขานี่จะมีความสุขกายสบายใจ๋ เพราะว่ามีทรัพย์สิน กลับมาเป๋นตุ๊กข์ เป๋นตุ๊กข์ทวีคูณ เป๋นตุ๊กข์ทวีคูณ เพราะว่าคอยระมัดระวังทรัพย์สิน โกมันวินาศสาบสูญ บางครั้งนี่ บางรายนี่ชีวิตก็วำวายต๋ายเพราะทรัพย์ก็มีนะ ต๋ายเพราะทรัพย์สินเงินทอง ยุคนี้สมัยนี้ซ้ำหาย เข้าของเงินคำหายเข็ม คนตกงานหนักก็ระวังไว้เน่อ ศรัทธาเน่อ ไปไหนใส่คอคำแต่ไปใส่ไปเนี่ย แม้แต่ของเก้ก็โดนนะ ลุงนั่นนะไปกาดอะ ใส่คอนะ สินเต้านิ้วก้อยนะ มันเหมือนของแต๊อะ มันไปหล่อไผหล่อสาวหมด ไอ้หงวัยรุ่นมาหันใส่กะสะตึดอะ สะตึดไปไข่โหคาคาเนี่ย มันนึกว่าได้ของดีไปกันนะนะ ของเก้เนาะ แต่เดี๋ยวไอ้สองคนนะขี่รถเครื่องปิ๊กมาเนี่ย ปุตตะบะกอกใส่ ปากันว่าวัดโหเนี่ย ปุตตะจุแต๊จุว่า เป๋นของเก้เนาะ นี่ ของเก้ก็ทำให้เจ็บตั๋วได้นะ หมอนั้นก็ โจรมาปล้นนี่เนาะ ปุตตะเอากันเนี่ย ใส่ละกุยกันน่ะ เอาปิ่นเอาต๋ายนี่ ปุตตะเผื่อเนี่ยมันก้าน อาการพวกร้ายกะ เปิ้นก็คุ้นเอาเนื้อเอาตั๋วมัน มันได้สตางค์บาทเดียวอะ โจรก็ว่า ก็คิงมีสตางค์บาทเดียวนี่ คิงสู้เอาปิ่นเอาต๋ายก็หาดีอายนี่บ่ะ ดีอายบ่ะ สตางค์มีหน่อยก็ดีอายนะ ศรัทธา สตางค์มีบาทเดียวอะ สู้เอาปิ่นเอาต๋ายอะ โกเปิ้นฮู้ว่าคนตุ๊กข์เนาะ เปิ้นคุ้นโตนี่มีสตางค์บาทเดียวนี่ สตางค์แค่บาทเดียวนี่ คิงสู้หานี่ เอาปิ่นเอาต๋ายกะเหอะ อย่าหื้อน่ะ ก็หาดีอายนี่เฮ้ย ตึกเอ้ยอ่านเนาะ จบข่าวอะ ทรัพย์สินเงินทองเป๋นของแลกเปลี่ยนเน่อ ศรัทธาเน่อ หื้อความสุขสบาย ถ้าใจ๊ถูกนะ ถ้าใจ๊ถูกเหตุถูกผล ใจ๊ตี้ เปิ้นว่าใจ๊ตี้เป๋นประโยชน์ เงินทอง เงินทองนั้นก็มี ถ้าเก็บไว้บ่ได้นะ บ่ใจ๊จ่ายนะ ต่างก็เก็บไว้นะ มันก็เป๋นว่าเหมือนก้อนหินก้อนผามันได้วะ นี่ ก็แต๊กั๋นเนาะ จะกิ๋นจะตานก็บ่กิ๋นนี่นะ สุมาเต๊อะ มันขี้มันเหี่ยวน่ะนะ เปิ้นบ่จ้วยไผ สตางค์เนี่ย เงินคำกำแก้วเนี่ย เปิ้นว่าเนาะ เปิ้นว่าแต่แต้มแต้มนะ วัดใดว่าใดก็ต๋าม แต่ถ้าว่าเปิ้นกึ๊ดเปิ้นสร้างเนี่ย เปิ้นตึงมาติ๊กๆ อะนะ เปิ้นมาติ๊กๆ เปิ้นมาตานโด ผลงานออกติ๊กๆ อะ มีเงินมีคำก็เหมือนกั๋น แล้วเฮาก็ระบายไปกะ กิ๋นไปตานไป มันตึงมาติ๊กๆ อะ ยิ่งให้ยิ่งได้เนาะ เหมือนน้ำเก่าน้ำมันนะ ว่ามันน้ำมันขังเนี่ยนะ เฮาขางออกพอนี่นะ น้ำใหม่มันไหลเข้ามาใสอะ ลุงเน่อ ใสนะ ต่างก็ แต่ว่าเฮามีเงินมีคำ ใจ๊ก็เหมือนก้อนอิฐก้อนหินก้อนผาว่าเปิ้นว่านะ หาค่าหาราคาบ่ได้ แล้วก็หาความสุขก็บ่ได้ ผลตี้สุดท้ายนี่ เฮาก็เอาติดตั๋วไว้ ผลสุดท้ายต๋ายไปแล้ว เอาตั๋วไปได้แม้แต่สลึงเดียว ต๋ายแล้วเอาไปบ่ได้ ได้สตางค์อะได้ อันนี้เขายังเยะกั๋นน่ะ เยอะจะได้ โอ้ เวลาอี่แม่จะต๋ายก็ดีนะ สุมาเน่อ ลูกเต้ามาตั้งแต่อี่หล้าบ่าอ้ายเก๊าเข้ามาแล้ว ปุตโต เอาอี่หล้า เอามึงมา 2,000 นะ คำเคี้ยวมานี่ 5,000 มา อันนี้หาเอาใส่ 10,000 บ่า เอามา เอามา มาโฮมกั๋น เอาหื้อแม่อะ หื้อแม่อะเนี่ย ต่างคนก็ต่างปั้นอี่ลิ้น อี่ลิ้น เอานั้นยืดแฮดได้บ่า โกมันสูญกั๋นก่ะ ได้หมื่นป๋ายอันนี้ เอาไปใส่หื้อแม่ เอากำไว้เน่อ แม่เน่อ เอาไปใจ๊ในภพหน้าเน่อ กันมันติดมันขัดตี้ไหนก็จ่ายไป กันมันติดตี้มันขัด เปิ้นเก็บตี้ไหน เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ทำบุญไปเน่อแม่เน่อ ก็ยามเปิ้นอยู่ดีกิ๋นได้ สูขอยืมมันมาหื้อเปิ้น ปากหมองต๊องแห้งอันนี้ แล้วเปิ้นหื้อมื้อ แล้วเปิ้นเอามาใจ๊หยังได้ ครับ จ้ะ มันติดมันขัดตี้ไหนก็จ่ายไปเน่อแม่เน่อ เอาตังหน้าปิ่นไปเน่อ คือตึงบุญกิ๋นบุญตานนี่แม่เน่อ พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ ทรัพย์สมบัติพวกนี้อย่าเตสนาเลย จะได้สังคายนาแบ่งกั๋นเน่อ นาปันดอนบนนี้ อ้ายเก่าจะเอาเนอะ เนาะ เดี๋ยวถึงไหนอะ แม่สลึงเดียวนะ ติดตัวไปบ่ได้สักอย่าง ศรัทธาญาติโยมนะ สมดังคำเขาหำ เขาจ้อยบ้านเฮาบทหนึ่งแปลว่า มีเงินทองไว้ บ่ใจ๊บ่สอย กองเต่าหม่อนดอย ไผตึงบ่อดอ้าง ว่าดู แต่กันเนาะ ฮ้ายเหลือคนจน ทำงานกินจ้าง ยังดีกว่าคนขี้จิ แต่กันเนาะ คนขี้จิก็คือตระหนี่เนอะ แถมบทหนึ่งเปิ้นว่า อันทรัพย์สินเงินทองเติกเต้า ตายแล้วบ่ได้เอาตวยไป บาปบุญสร้างไว้บ่หนีไปไหน จักตามตวยไปปรโลกไปหน้า แน่ แต่กันเนาะ ได้ขาวกับดำ บาปกับบุญเน้อ ตี้จะตวยเฮาไปนะ ทำไปเถอะลุงเน้อ ทำนักบ่ได้ก็ทำน้อยเน้อ เปิ้นกินก็โตกิน เปิ้นตานก็โตตานน่ะ มันพิการ เฮาอยู่ด้วยบุญนะ ถึงวันนี้นะ ศรัทธา นะ เฮาอยู่ด้วยบุญนะ มีเงินมีคำกินกันถึงวันนี้ก็เพราะว่าเฮาเกยบริจาคตานมา ฟังธรรมนี่ปานน่ะสูตรน่ะเนาะ ไผใค่งามก็ฮักษาศีลนะยะ ไผใค่มีเงินมีคำก็ตานนะ ตานมาเนาะ เนาะ ไผใค่มีปัญญา ปัญญาก็เจริญเมตตาภาวนาอะ ฉะนั้นในทางแก้ตามหลักพระพุทธศาสนานั่นก็แปลว่าหาธรรมะ หาธรรมะมาขัดเกลาชำระ ฟอกจิตฟอกใจเนอะ ฟอกจิตฟอกใจ ยา ปัญญาขนานหนึ่ง เอามาฟอกจิตฟอกใจ มียาขนานหยัง หิริกับโอตตัปปะ เกิดสติผยาปัญญา หูตาสว่างไสว สะอาดสงบ มีหื้อตานหรือว่าจาคะเสสละบริจาค ปิ้นตุนว่าครอบครัว เลี้ยงครอบครัว บิดรมารดา บริวารญาติมิตร นี่ เสียภาษีอากรหื้อกับรัฐเนี่ย ทำบุญสุนตาน บริจาคสร้างวัดวาอาราม อันนี้ก็ถือว่าเป็นการสร้างบุญสร้างกุศลนะ สร้างโรงพยาบาล นี่ อย่างว่ากันเนาะ เฮาตอดผ้าป่า ตี้เปิ้นฝากมาก็ทำกันไปแล้วนะ ทำกันไปปักตุ่นปักปายกับหลวงพ่อไปเรียบร้อย บ่ว่าแต่สายเมืองฝาง สายตังเฮา สายเวียงหนองล่อง ตังใดก็ดี ฮอมไปละนะ ยังจะมีรอบสองอยู่นะ มันจะผ้าป่ารอบสองนะ คือมันตกค้าง ก็บ่เป็นหยังนะ แม่เพ็ญเปิ้นว่า โอ้ ยังบ่ไปเสียงได้ วันพูกก็เปิ้นว่า เอาฝากเณรลักษณ์ไปนะ เห็นบ่ ก็บ่เป็นหยัง ถ้าเปิ้นฝากมา ตุ๊ลุงก็จะเอาฝาก อสม. ไป หื้อหมอแถมอากะเนาะ ตัวเลขยังไม่นิ่ง นี่นะเนาะ อนุเคราะห์สงเคราะห์กันไป ช่วยเหลือเกื้อกูล คนตกทุกข์ได้ยากก็ดี เฮาก็ฮู้จักกัน จักเป็นบ่อเกิด หื้อได้อันฮับความสุข ทั้งภพนี้แล้วก็ภพหน้า บุญกิริยาก็จะเป็นเหมือนสบู่ฟอกจิตฟอกใจเฮาคลายเบาบางจากโลภะโทสะโมหะ อันเป็นลุ่ม เอาหันใจตรงสมาธิ อันเป็นมลทินคือ จะมีศีลฮักษา ฮักษากาย วาจาก็ฮักษา แล้วก็ใจตวย หื้อเรียบร้อยดีงาม บ่สร้างทุกข์ก่อกรรมทำเวรหื้อแก่ตัวเอง แล้วก็ผู้อื่นสัตว์อื่น การฮักษาศีลก็เป็นปัจจัยหื้อบังเกิดกับความสุข ทั้งชาตินี้แล้วก็ชาติหน้า ทรัพย์สมบัติก็บ่ฝืดเคืองตวยนะ ที่หามาได้ก็มาด้วยความสุข เงินคำกำแก้วก็มันก็จะมา ยามเจ๊าเนี่ย โอ้ มาฟังหลวงปอ ตุ๊ลุงทองเปิ้นว่ามีความโลภ ความโลภนี่ อันนี้นอกเรื่องหน่อยเนาะ ตุ๊ลุงก็เคยว่ากำก็ฮะ เปิ้นมีสามปอแม่ลูกนะ ผัวเมียแล้วก็ลูก เปิ้นอยู่กันมาก็ตุ๊กยาก ตุ๊กยากเหมือนกัน ทีนี้อยู่มาวันหนึ่งก็ผัวเปิ้นนะ ปอเนี่ย ผัวเปิ้นเป็นเสาหลักของอันครอบครัวตายว่ะ ตายแล้วก็ยังมีความเป็นห่วงลูกเมียอยู่ ก็เลยกลายมา เอากำเนิดเกิดมาเป็นนกยูงทอง นกขุนทองนี่ก็ได้ ตุ๊ลุงทองเปิ้นเล่าเจ้านะ เป็นคติเหมือนกันเนอะ เนี่ย ความโลภ แล้วก็ยังมีความเป็นห่วงลูกเมียครอบครัวอยู่ นกตัวนี้มันก็มาจับ บินมาจับมาผ่อ ก็ดูแลเขาก็ตุ๊กข์ก็ยาก แต่เมื่อก่อนนี่เฮาอยู่ก็ยังแควนหน่อย เดี๋ยวนี้เฮาตายไปแล้วเนาะ แล้วเขาจะอยู่อย่างใดกิ๋นอย่างใด ไปฮับจ้างไส้ลำไยตึงวันจ้าอะ นกตั๋วนั้นมันก็มาสลัดขนปีกมันมาหนึ่งขนนะ หนึ่งเส้น ปรากฏว่าอันเป๋นคำอะนะ ปีกมันขนมันเป๋นคำอะ แม่เปิ้นก็เอาไปขาย ขายก็เอามากิ๋นมาตานมาอย่างเอี้ยกะ แล้วก็ กันมันมาสังเกตว่า กันสตางค์จะเสี้ยงมา มันก็มาสลัดขนคำน่ะ เปิ้นก็เอาไปขาย มันก็ดีแล้วดู มันได้ไปฮับจ้างเก็บลำไย ใส่ลำไยก็กันมีเปิ้นก็เอามาหื้ออะเนาะ กันจะเสี้ยงก็เปิ้นเอามาหื้ออะ แต่มันนานลำนานรวยนะ นานลูก อี่แม่จะยับนะ จะยับมาจะถอนขนหมดอะ เอาขายกำเดียวซื้อวีโก้เลย มันกึ๊ดโลภอะนะ ซื้อรีโวเลยนะ วันหนึ่งก็นกตั๋วนั้นก็มากับแม่มัน ลูกมันห้ามนะ พะเยอั้นนะแม่ ตึงมื้อตึงวันเฮาได้กิ๋นได้ตานก็กับนกเนี่ยนะ พะเยอั้น พะเยอั้น เป๋นความโลภ ลูกมันฮู้กะ ลูกมันสอน แม่มันต้องมาสอนเนี่ย มีอยู่หั้นวันหนึ่งก็ผัวเก่าเปิ้นกำเนิดเป๋นนกโต มาก็ยับก็ถอนขนหมดโต หมดจุ่นอุ่น นกนั้นก็บ่ใจ้ต๋ายนะ เอาไปขังไว้ว่ะ ปรากฏว่าขนหมู่นั้นนะ เป๋นขนนกธรรมดานะ มันบ่เป๋นคำหยังสักกำก่อ เนี่ย ก็เปิ้นใค่หื้อนี่แหละ โตมาถอนขนไปเนาะ แสบๆ เจ็บๆ ว่ะ เนี่ยความโลภเนาะ เนี่ย เปิ้นว่า อันความโลภนะ มันเข้าไผออกไผได้ ถึงไหนละ ทรัพย์สมบัติตี้ฝืดเคืองนะ นี่นะ เปิ้นว่า สีเลนะนิพพุติงยันติ ศีลจะนำไปสู่นิพพานเน้อ ศรัทธานะ ปิ้นเกินบันไดคำ เกินก๋าย หื้อไปบังเกิดบุญสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋ หื้อสมาธิเกิดปัญญาฮู้แจ้ง เรียกว่าสมถะเน้อ หมายความว่าสงบจากนิวรณ์ตังห้า มีกามฉันทะเป๋นต้น วิปัสสนาก็ทำหื้อเกิดปัญญาพิจารณาในขันธ์ทั้งห้าว่าบ่หมั้นบ่เตี้ยง เกิดมาแล้วก็ต้องแก่ ต้องเจ็บป่วยไข้ แล้วก็ในที่สุดก็ต้องต๋าย เป๋นธรรมดาสัจธรรม พิจารณาอย่างนี้เปิดตัดกิเลส ขัดเกลากิเลส เปรียบเหมือนสบู่มีสามก้อน นี่ คือหนึ่ง หื้อตานกำจัดฟอกกิเลสโลภะ นี่ ไปหื้อมีความโลภ การตานนี่หมายความว่าเป๋นการตัดมัจเฉรกัตถนีอะนะ แล้วก็ความโลภ ตัดความโลภได้ สอง ฮักษาศีลกำจัดซักฟอกความโกรธนะ อาฆาตพยาบาทมาดร้ายปองร้ายเปิ้นนะ สาม ภาวนากำจัดซักฟอกกิเลสในโต โตน้อยนะ อันเป๋นมิจฉาทิฏฐิหื้อหมดสิ้นไป ความประมาทมัวเมาเขลางมงายนะ ก็จะบรรเทาเบาลง ก็จะพบแต่ความสุขสวัสดีนะ ต๋ามสมควรแก่ธรรมานุธรรมปฏิปติ ดังจี้แจงแสดงมาในหัวข้อสบู่สามก้อน ก็เหมาะสมแก่กาลเวลานะ ตุ๊ลุงก็ขออ้างอิงเอาตังคุณพระพุทธพระธรรมพระสงฆ์ คุณพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย หื้อได้ป๊นจากภัย โรคภัยไข้เจ็บพยานอันตรายทั้งปวงนะ มีความสุขกายสบายใจ๋ ปรารถนาสิ่งหนึ่งสิ่งใด ถ้าหากว่าสิ่งนั้นชอบประกอบไปโดยธรรม ก็ขอหื้อสมความมุ่งมาดปรารถนาจุสิ่งจุประก๋าน ดังแสดงธรรมมาก็สมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังธรรมจบลงไป โอ้ ธรรมก็ยาว ความจริงก็บ่ยาวละ ตุ๊ลุงแหมเอา แหมไปพ่อง ขยายความไปพ่อง ก็จบลงไปเนอะ สบู่สามก้อนเนาะ สบู่ฟอกจิตฟอกใจ๋ เป๋นธรรมะ บรรยายเนอะ ศรัทธาญาติโยมตังหลาย เอามาเสนอสนอง มาหื้อศรัทธาได้ฟังกั๋น ก็จบลงไป สักกำนึ่งก่อนเนอะ ตุ๊ลุงจะตักตังหลาย เอาชั่วโมงตี้สองก่อนเนาะ บ่าเดี่ยวนี้เวลามันหนีบมาชั่วโมงแรก ชั่วโมงแรกนี้ก็จะลองตักตายปี้น้องศรัทธากั๋นเนอะ ไปอยู่ตังใด จะลองโทรมาสักกำเนาะ แจ้งผลก๋านฮับฟังก้าไอ้เนาะ หรือว่าจะโทรมาหื้อกำลังจิตกำลังใจ๋ ก็โทรมาได้เด้อ เหลือแต่ 10 นาที 089 955 6506 ถ้าเวลายามบ่ายยามแลง เอ๊ะ นี่มันต้า นี่มันเหมือนเจ้า เจ้านี่มันซ้อนก็อย่างจี้กุ๋งอะ แต่ตอนแลงไอ้นี่ก็จะบ่ถี่สักเท่าใด ก็มาตกมาแตนเปิ้นเนอะ ศรัทธาเนอะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ เออ ปี้หนานน่ะ น้องเบลครับ เออ ปี้หนานนั่น เหมือนปี้หนานนั่น ปี้หนานจันทร์ จันทร์เหลี่ยม ครับ ครับ จะได้ขอ วันนี้ขอให้ตุ๊ลุงมีสุขภาพแข็งแรงตลอดวันครับผม โอ้ ยินดีน้อง วันนี้ฟังตุ๊ลุงอยู่ครับ ฟังตั้งแต่เช้าจนต้นจนจบเลยครับ โอ้ ขอบคุณน้องเบลหลายๆ เด้อ จะได้ขอให้กำลังใจตุ๊ลุงครับผม โอ้ กราบไหว้สาบารมีธรรมครับ สาธุ น้องเบลมาก่อนเปิ้นกั๋นเนอะ ปู๊นวันตี้ 9 เปิ้นจะมาตี้วัด ที่พักสงฆ์เหล่ามณฑาทิพย์น่ะ เปิ้นจะมาร่วมบุญกุศลด้วยกั๋นเนี่ยนะ มากิ๋นมาตานในวันตี้ 9 เมษา วันตี้ 16 เมษาแถมตี้ปู๊น วัดแสนเหมิง เจริญปอน สายตี้สอง ตังใดจ๊ะ กราบนมัสการเจ้าตุ๊ลุง อยู่ตังใด โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า แม่หยังก่อ คำสุขเจ้า แม่คำสุขเองเนาะ เจ้า เออ บ้านบุญเกิดอะ เจ้า โอ้ เกิดบุญด้วยกั๋นเนี่ย เจ้า บ้านบุญเกิด อัน อยู่อันจังหวัดลำปางเนาะ เจ้า จังหวัดลำปางเจ้า โอ้ ฟังจากอันวิทยาลัยสงฆ์ของลำปาง ฟังจากเฟซบุ๊กเจ้า ไอ้คลื่น 106 มาออกอะเจ้า อ๋อ อันกะ เออ เปิ้นฟัง เจ้า ฟังจากมือถือก็ได้เนาะ เจ้า ฟังจากมือถือเจ้า ขอบคุณหลายๆ เด้อ เจ้า สาธุเจ้า เจ้า สาธุ เมือง ตังลำปางเปิ้นบ่ได้ออนไลน์ เป๋นหยังอะเนาะ ตังเมืองฝาง องคาหลวงในเมือง แม่แจ่ม แต่ละตังหลวงเฮาเนี่ยก็ อ่ะ โทรกันเข้ามาเด้อ ไผตี้ว่าเจ้าก็โทรบ่ติดนี่นะ โทรกันมาตอนเนี้ยเนาะ 089 955 6506 เจริญปอน นมัสการเจ้าลุง เอ๊ะ ยายพรนี่โทรแม่นได้กะเนาะ ร้องโพนแดง โทรติดกู้รอบเนาะ ยายพรนี่นะ โทรติดเลยค่ะ แล้วธรรมะสักหน่อยบ่ อันก็ หยังก็ ธรรมะคือธรรม พระธรรมอะ เออ มันจะจ้าก้า มันยาวอะ ก็เนื้อ เอา ตามใจ ตามใจ เอา ธรรมะคือพระธรรม ชี้นำจิต ธรรมะคือชีวิต คิดใฝ่หา ธรรมะคือสมาธิภาวนา ธรรมะคือศีลห้า จริยา เมตตาธรรม เออ อี้ก่า โวย อี้แกว่งก่า มันก็คล่องดีได้วะเนี่ยเนาะ เออ ได้เข้าท่า เข้าท่า อ้าว ยินดีแม่สุข ยายพรเด้อ อันนี้เป็นคล่องดีก่ะเนี่ย โอ้ ไปโมะโมะดู เน็ตเหลือตุ๊ลุงก่อนเด้อ เอ้า 089 955 6506 งานพระเดชพระคุณหลวงพ่อก็แล้วไปเนาะ ฉลองอายุวัฒนมงคลหลวงพ่อวัดพระบาทอุดมนะ เจริญปอน สาธุเจ้า เจ้าจากแม่ทาลำปางพี่เนอะเจ้า แม่หยัง แม่หยัง แม่ศรีวรรณ อินยาศรีเจ้า โอ้ แม่ศรีวรรณเนาะ เจ้า อินยาศรีอะ เจ้า เจ้า อินยาศรีเนาะ อยู่อันแม่ทาลำปางเนี่ย แม่ทาลำปางเจ้า แม่พ่อ แม่ ก็ฟังมาตลอดอะ เออ แม่ฟังสถานีไหน สถานีอันบุญญาวาสเจ้า เออ มันจะดังโด มันฟังทางเฟซบุ๊กอะ มัน ฟังเฟซบุ๊ก ฟัง สถานีบุญญาวาสนะ แม่ฟังอยู่เนี่ย โอ้ อันการเจ้า แม่คำสุขว่าเปิ้นออกแล้วนี่ โอ้ ออกจะดีพอดีเนี่ย จะดีอะ อ๋อ เออ เออ ดีแล้ว ดีแล้ว อ่ะ ก็ดี ก็ฟังไปติ๊กๆ ก่อนแม่เนาะ เจ้า โอ้ แม่ศรีวัลย์ เจ้า จินยาศรีเนาะ แม่ทะลำปาง ขอบคุณเด้อแม่เด้อ เจ้า สาธุ สาธุ โอ้ เออ เป็นว่าเปิ้นก็ดังอยู่ลูก บุญญาวาส แต่เมืองฝางดังวิทย์น่ะ เจริญปอนแม่ รีบกอบรีบโกยรีบถอนรีบพาย ตลาดจะวายสายบัวตะนาว แม่อายมาแล้วแม่จันสม เจ้า มันจะเข้าไปฟังซอน้ำบ่อสะแววอะ จัน โอ้ ไปงาน อสม ก็มานี่ อ๋อ อ่ะ ก็เป็น อสม เนาะ เนี่ย แต่ เจ้า งานบุญเพื่อขาด งานหลานเพื่อเสียนะกะ เออ ดีกะ ดีกะ จิตอาสาเนาะ จิตอาสาก็หอมจะว่าไปวันที่ 22 ก็ไปละกำดูเนาะ เจ้า ตอนเช้าก็ไปกำละ ทำบุญร่วม ไปฟังซอก็ม่วน ซอวันนี้ม่วนเนี่ย พุทโธบนซอเนี่ย เข้าแก๊บดีขนาดนั้น พุทโธบนพญาปัญญาดีเนี่ยนะ จังซอเนี่ยนะ โอ้ เปิ้นหำชีวประวัติ เถรประวัติของครูบายี่แก้ว โอ้ ไผมาซอหัวหน้า ซอเจ็ดเน็ตอะ เข้าท่าดีดู เจ้า ตุ๊ลุงก็ฟัง ยินดีเนอะเจ้า สาธุ สาธุ แม่จันสม มณีจักร โอ้ ไปงาน อสม มา เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่หยัง แม่ดงป่าซางเจ้า เออ ดงป่าซาง เออ แม่บัวผินน่ะ เจ้า โอ้โห แม่บัวผินก็มึนนะเก เดี๋ยววันนี้ยังแหลนโทรมา เออ ดงป่าซาง ฟังอยู่ อ๋อ เจ้า โอ้ ดีกะ ดีกะ โธ่ เออ เจ้า แม่สบายดีเนาะ สบายดี โอ้ เจ้า ดีกะ ให้กำลังใจนะท่านเนอะ ขอบคุณแม่บัวผินหลายๆ เนอะ เจ้า ไหว้สาเจ้า สาธุ บุญฮักษาอนุโมทนา เปิ้นว่าเปิ้นฟังอยู่ดู แม่บัวผินเนี่ย คนเก่าคนแก่แต๊ๆ อันนี้นะ เออ เปิ้นอยู่ดงป่าซางเนี่ย เจริญปอน ไหว้สาเจ้า เออ พี่ แม่อยู่ตางใด ไหว้สา อ๋อ รายงานตัวเลย ยายอ้อย บ้านวังหม้อ แม่อ้อยเนาะ หน้าวัดเจดีย์ซาวเจ้า วังหม้อ เออ วังหม้อลำปาง เจ้า ฟังบุญญาวาสเนาะ เจ้า เจ้า แม่อ้อย วังหม้อ ใกล้ๆ กับหน้าวัดเจดีย์ซาวนะแม่เนาะ เจ้า เจ้า เออ ตุ๊ลุงเคยไปกับหลวงพ่อ ก็ไปสุมาคารวะครูบา ไปหลายเติบ เอ้ย ยินดีแม่อ้อยหลายๆ เนี่ย ฟังไปติ๊กๆ เด้อ ฟังบุญญาวาสเนาะ เจ้า บุญฮักษาเด้อ เจ้า อนุโมทนา เปิ้นกำลังเลิกประชุมกันไปเนี่ย รถลงไปโลๆ โอ้ อันนายอำเภอก็มา ท่านพระครูก็มาประชุมเนี่ย เปิ้นตุ๊ลุงแตน่ะ เจริญปอน เจริญปอน ติดแล้ว อยู่ตางใด โหล ติดแล้วนะแม่ อ้าว สายใหม่เข้ามา เดี๋ยวเข้ามาใหม่เด้อ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ แม่หลวงสายฝน เจ้า เออ วันนี้แตนซะนี่ เออ อันหลวงอาจารย์เปิ้นมาประชุมเนี่ยกะ อัน อ๋อ เจ้า เพราะว่าเปิ้นมาประชุมรวมกับหลายฝ่ายด้วย ทางนายอำเภอก็มา เออ เจ้า เออ อัน เออ อัน บอกฝากไปทางแม่บัวผิน แม่นะ เออ ว่าละ ว่าละ อัน แม่ดงประจางอะ เออ แม่บัวผินอะ แม่น่ะ แม่น่ะ เติมหาเปิ้นเนาะ เออ นั่นน่ะ ได้หันหน้าเปิ้น โอ้ แต่กำก่อนนี่เปิ้นโทรมาหมั่นน่ะ เดี๋ยวเปิ้นว่าเปิ้นซุ่มฟัง เปิ้นลำโทรอะ วันนี้เล่นได้กะ เออ แม่บัวผินเนอะ ดงป่าซาง เติมหาเปิ้นกะ หมั่นโทรมาเนอะ แม่บัวผิน ยินดีต้อนรับ เปิ้นเนอะ อยากจะเติมหาเนอะ เออ นั่นๆ แม่หลวง แม่หลวงเปิ้นเคยเติมหาทุกคนอะ เจ้า กำลังใจตุ๊ลุงเนอะ ขอบคุณแม่หลวงสายฝนเนอะ เจ้า กราบไหว้สาเจ้า น้องผ้าขาวเนอะ แม่บัวผินฮู้จักอยู่ก้า จันทร์กุณนะ แม่หลวงสายฝน เจริญปอน ลุง นี่ยายปันนะ เออ ยายปัน ยายปันอยู่ไหน เนี่ย ตุ๊ลุงไปอันเมืองฟ้าวเหรอ เออ ตุ๊ลุงไม่ได้ไปหรอ ตุ๊ลุงวันนี้ก็ไปจ่ายค่าอินเทอร์เน็ตได้แล้วก็มาเฝ้าวัด มาเผียววิหาร มาแป๋งโต๊ะหมู่น่ะ เปิ้นประชุมกันในวิหารน่ะ เออ ว่าตุ๊ลุงว่าจะดี มีน้อยก็ต้านน้อย มีนักก็ต้านนัก ก็ถูกต้องเนาะ เออ ก็อากะ มันก็ตามอัตภาพเฮาแหม เวลาเปิ้นนักก็ฮอมนัก เฮามีน้อยก็ตามบาตรตามแฮงเฮานะกะ เฮามี 20 ฮอมถึง 20 บ่ได้กินสัง เนาะ เออ ตามอัตภาพเฮาน่ะ เออ ตุ๊ลุงว่าถูกเลยบ่ กินจ้ะ กิน ตาน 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 บาทวันอาทิตย์ วันเสาร์วันอาทิตย์นั้นน่ะ หลานยายเนี่ย โอ้ ดีแล้ว ดีแล้ว โธ่ ดีกะ ยายก็ มันก็มีหน่อย ตานหน่อยบ่ ตานนี่ดูแน่น ลูกมาถูกเลย วันนี้ไปเมือง คนเท่าไหร่ไปเนาะ ได้ไปอะ ท่านมหาเป็นตัวแทนน่ะ ท่านอาจารย์ได้หลักไปเป็นตัวแทนน่ะ ตัวลุงเขาจะไปบ่ไก่เขาสาไปตานตีนบ่นะ มา ยายนี่ฟัง ยายบ่โทษนะ ฟังทุกคืนน่ะ ที่ว่ามันพุธพฤหัสศุกร์เสาร์เนี่ย ฟัง โทร ยายไปไหนโทรหาตุลุงนะ ฟังอะนะ ฟัง โทรมาพ้อง เป็นหยังอะ ยายปัน ก่อน พระเจ้าก็มาอยู่ น่ะเนาะ นั่นกะ ยายไปแต่แรงนะ ซื้อของกินใส่บาตรกันได้ตุลุงเด้อ โอ้ บุญฮักษายายปันเด้อเจ้า สาธุ สาธุ ยายปันนี่ เปิ้นอยู่บ้านป่าคาเด้อ ป่าคาดอยสะเก็ดปู้นนะ นะ อยู่ใกล้กาดนะ ยายปันเนี่ย โอ้ เปิ้นก็กินตานไปเลยๆ เนาะ เอาแถมสายเนาะ สาเนาะ อ้าว โทรกันเข้ามาในลงเด้อ 089 955 6506 ดักไป เข้ามาใหม่ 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 089 955 6506 ได้อยู่เก้าสายด้วยกันเด้อ ศรัทธาเด้อ ก็เดี๋ยวตุลุงจะตักตังหลายเนาะ ชั่วโมงที่สอง เจริญปอน อ้าว โทรกันเข้ามาใน เจริญปอนเจ้า สวัสดีเจ้าท่าน แม่อยู่ไหน ติดแล้ว เจ้า สวัสดีเจ้า เจริญปอน แม่อยู่ไหน เจ้า เนี่ย จาก เจ้า จากบุญนาทิพย์เลยเจ้า โอ้ แม่หยังน่ะ ฮะ แม่หยัง จื่อหยัง มณฑาทิพย์ นั่งดาครัวกับแม่ยายนี่เจ้า มณฑาทิพย์เนาะ วันที่ 9 ก็ปะกัน เจ้า นะ คุณศรัทธามณฑาทิพย์เจ้า ศรัทธามณฑาทิพย์เนาะ มันบอกจื่อนี่ ลูกมันเล่าเป้าเจ้า น่ากะเล่าเป้าเนาะ ศรัทธามณฑาทิพย์ ยินดีแม่เด้อ แม่เงาเจ้า แต่ว่าแม่เงา ตัวแรง แม่เงา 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 แม่เงาจากมณฑาทิพย์เนอะ เจ้า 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 ก็ปะ ฟังกันในกันเนาะ มันจะโทรบัดแจ้งเนาะ บัดตอนเนาะ ติดแล้วเหรอ จ้างแล้วเหรอ ก็นี่ก็ย้ำไว้กันเนอะ เจ้า ย้ำ เจ้า เจ้า สาธุเนอะ เจ้า ปู้น วันที่ 9 ก็ปะกัน วันที่ 8 แต่ไปนอนโดยเจเจบ่น่ะ โดยตัวปีวันใหม่บ่น่ะ นะ เจริญปอน เจ้า ฮะ แม่อยู่ตังใด แม่มะลิวันที่เข้างานเจ้า อ๋อ อันนี้แม่อายเนาะ ไปอันวัดพระบาทอุดมมาตะกี้เนี่ยเจ้า อ๋อ วัดคุณหลาย พระเจ้าหลักแห่งเนี่ย คนเต้าหลายขนาดอะ หลาย หันอยู่วัน ตัวเป็นหนุ่มมันสายพอละ เจ้า เจ้า แล้วก็อันเน้นรักก็ นั่นน่ะ แม่นกันเนาะ เน้นรักอะเนาะ เธออันเน้นรักแม่นอะ ใช่ป่ะ อันตุ๊ลุงยองอย่างมาหา บ่ได้มาแม่ไอ้ลูก วันนี้กับเปิ้นประชุมกันที่วัดเนี่ย แล้วก็ท่านพระครูก็ประชุมกัน กำลังเลิกกันเนี่ย ท่านพระครูก็ได้มาไอ้ลูก เอาตัวแทน แล้วก็พระอาจารย์ ตุ๊ลุงห่างตามนั่นก็บ่ตัน ตุ๊ลุงดอยได้ตันอยู่ มหาสมชาติตันอยู่ เน้นรักตันได้หารเปิ้นอยู่ ถามหา อยู่นั่น เปิ้นปิ๊กกันหมดละ อันเปิ้นก็มา ไอ้ลูกเปิ้นประชุม ไอ้ลูก เปิ้นมาดังน้ำเมืองตัวเด้อ น้ำเมืองนะ เจ้า เจ้า ยินดีเจ้า น้ำเมืองยะถาธง พี่น้องแม่อาย บ้านค่ายนอกค่ายใน แหมสาย เอา เจริญปอน ครับผม ผม ตังใดจ๊ะ มันจะโทรอู้สดกับวันท่านตุ๊เจ้าตุ๊ลุงยองก่อน เดี๋ยววานบ่ตันเผา แตนละ แตนละ ฮะ แตนแล้ว แตนแล้ว ออกแล้ว ปอน้าอยู่ไหน อันนี้โทรมาจากไอ้สันทรายฝางครับผม โอ้ สันทรายฝาง อันงานหยัง จื่อหยัง อัน ปอหยัง มีคนเข้ามา ถึงเวลามา คนเข้ามาสามสี่คนมาฟังข้าวฟังนี่ถึงวันก็จะมาเมินแล้วแต่ไม่โทรมาครับผม โทรมาพร้อมกันเนอะ มันจะแจ้งกินต้น มันจะโทรมากับประธานเปิด อัน อยู่บ้านเนี้ยก็ ฮะ บ้านสันทรายหลวงกัน อำเภอฝาง จังหวัดเชียงใหม่ครับผม อ๋อ บ้านสันทรายหลวงเนาะ สันทรายแม่โคนะครับผม อ๋อ สันทรายแม่โค ตำบลสันทราย อำเภอฝาง เชียงใหม่ครับ อยู่อำเภอฝางเหรอเนาะ ครับ อำเภอฝางครับ คณะศรัทธาจากสันทรายฝาง เปิ้นมาฟังก็หายเนาะ ครับ ฟังเป็นวัน แต่คนเฒ่าสามสี่คน ผมว่าทราบฟังเป็นวันนะ แต่บ่โทรมา บ่เคยโทรมา โทรมาบอกว่าเป็นหยัง โทรบ่แจ้ง คนเฒ่าโทรบ่แจ้ง มันยิงอ่ะ นี่ อันนี้ปอหนานหยัง อันนี้จื่อหยัง อันนี้บ่ใช่หนานครับผม ลุง ชื่อลุงพร อันสมพรครับ สมพร โอ้ สมพร ดูเนี่ย ค ครับ บ้านสันทรายหลวงเนาะ อำเภอฝาง ครับ โอ้ ขอบคุณ ตำบลสันทราย อำเภอฝางครับผม ก็ยินดีนักๆ เด้อ บุญฮักษาเด้อ แม่หลวงขอโทษ ครับ ขอบคุณครับ นะ ถึงเวลาก็มาเปิดให้เปิ้นฟังเด้อ อินดูคนเฒ่าเนาะ เอ้า เจริญปอน มีสาเจ้าคือ อยู่ตรงใดแม่ นี่คือดอยสะเก็ดเจ้า แม่คือ แม่อำไพอะ แม่อำไพอะ เจ้า เจ้า แม่อำไพมาละ แม่คือ ฟังชัดเจนเด้อเหรอ เจ้า ชัดเจน ฟัง นี่ก็อัน 104 เนาะ เจ้า 104 เจ้า ตุ๊ลุง ฟ้าหินนี่แน่นอนอะ ชัดเจนดีเนาะ ที่ไหนพองตะปูนอากาศฮ้อนน่ะ ฝนก็บ่ตกอะนะ เจ้า นั่นเนาะ ฝนบ่ตก ตุ๊ลุง เจ้า อากาศฮ้อน ขอบคุณแม่อำไพหลายๆ เด้อ เจ้า ไหว้สาเจ้า โอ้ ดอยสะเก็ดเนาะ ไกลเน้อนี่นะ โอ้ อินดูเปิ้นมาแฮมสาย เจริญปอน เจ้า ฟังอยู่เด้อ แม่อยู่ตรงไหน ลุง ไม่ตรงนี้นั่นน่ะ น้ำลาดเจ้า อ๋อ เดี๋ยว ฟังไป ฟังตึงวัน ตึงไม่คืนไม่วันเลยจ้ะ ดีละ ดีละ น้ำลาด ยินดีแม่นักๆ เด้อ เจ้า โอ้ บุญฮักษา เจ้า เจ้า สาธุ เอ้า เวลาเอาตัวอีกอะเนาะ เลยมา ก็เดี๋ยวโทรมาได้ใหม่เด้อ ศรัทธาขอโทษด้วยนะ ที่เปิ้นโทรมากำบุญนี่นะ ก็เดี๋ยวตุ๊ลุงย่างฉันน้ำก็เดี๋ยวก่อนเนาะ เดี๋ยวมาปะกันแนวคำรอบสองจะเล่าหลายอย่างอยู่เนาะ เจริญปอนกันเด้อ เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายเน้อ วันนี้ก็มาปบมาปะกั๋นรายก๋านสาระธรรมยามบ่าย ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คืนสีขาวเฮา ก็อย่างตี้ได้บอกไว้แล้วเนาะ เปิ้นก็ติดประชุมเนี่ย บุญวัดพระธาตุดอยน้อย บุญดอยเนี่ย ก็ก๋ำลังยั้งกั๋นไปสักกำ รถลุงดอยไปโละๆ เดี๋ยวนี้ก็ว่างเปล่าแล้วเนาะ ถ้าเปิ้นจัดก็เต็มแน่นอนอะ ตุ๊ลุงก็ได้ฮับมอบหมายจากต้านอาจ๋ารย์พระครู ว่า เอ้า ตุ๊ลุงดำเนินรายก๋านแตนกำเน้อเอกอะ ก็เลยดำเนินรายก๋านแตนไป วันพูกนี้ก็ยังเข้ารายก๋านอยู่เน้อ ศรัทธา วันเสาร์วันพูกนี้ก็เป๋นกิจกรรมยกวัดมาบ้านเนาะ ยกวัดมาบ้าน ก็คือหมายความว่าเฮาจะมีก๋านทำกิจกรรมโยงขันแก้วตังสาม โยงข้าวบาตร โยงข้าวพระเจ้า กะเอกะ ใส่บาตรหยาดปกกั๋น ไหว้พระฮับศีลเนาะ แล้วก็จะมีก๋านสวดมนต์นะ สวดอันพญานกยูงทอง แล้วก็โยงคุณโลม แล้วก็มาถึงแผ่เมตตา อิตังยังกิญจินะ ศรัทธา วันตาหลวงวันตาน้อยก็จบพิธี กะกิจกรรมเนี่ยจะปิ๋นเวลาอยู่กึ่งชั่วโมงก่อนเนาะ ศรัทธา แต่วันพูกนี้ก็จะเตรียมธรรมอยู่เนาะ ศรัทธาเนาะ วันพูกนี้นี่โดยได้ฮับความอนุเคราะห์จากเปิ้นมา เปิ้นมาแอ่ววัดมาไหว้พระธาตุโดยปะตุ๊ลุงพอดี เปิ้นว่าขอร่วมทำบุญเป๋นเจ้าภาพ ปอสมบัติ แม่บัวพินเนาะ แม่บุญพิน แม่บุญพิน ปอสมบัติ แม่บุญพิมพ์ ไม่ใช่บุญพินนะ บุญพิมพ์ ศรีลาก้อนแก้ว เปิ้นนั้น พร้อมด้วยครอบครัว เปิ้นอยู่บ้านจ้างเคิง จ้างเคียน จ้างเคียน อำเภอเมือง จังหวัดเชียงใหม่ เปิ้นก็อยู่บ้านเลขที่ 65/5 หมู่ 1 ตำบลจ้างเผือก อำเภอเมือง จังหวัดเชียงใหม่นะ ทำบุญสร้างวิหารตวย แล้วก็เป๋นกัณฑ์เตศน์ตุ๊ลุงตวยนะ เปิ้นว่าเป๋นแฟนพันธุ์แท้ ฟังตลอดเด้อเนาะ มาปะตุ๊ลุงก็ถ่ายรูปไปหลายท่าเหมือนกันเนอะ ก็ต้องขอบคุณเนอะ สำหรับครอบครัวของป้อสมบัติเนาะ เปิ้นอยู่อัน ฮู้จักแม่บุญ แม่จรูนเขาเอ๊ะเนาะ อยู่ก่อนนะ เอาละ ต่อไปตุ๊ลุงก็เอานี่มาว่าดำก้ำเกินเนอะ ศรัทธาญาติโยมตังหลาย เปิ้นก็บอกว่า หากจะหื้อหมดหนี้สินนี่นะ ศรัทธาลองฟังผ่อเนอะ หากจะหื้อหมดหนี้สินนี่จะหื้อ เฮาต้องพยายามเฮ็ดสายห้างนะ ถ้ากำยองบอกว่าสายห้าง กำไทยว่าเข็มขัด รัดเข็มขัดว่ะ แล้วก็พยายามอุดฮูโหสามฮู คือหยังพ่อง ข้อหนึ่ง อย่าหื้อน้ำท่วมปากหั้น สอง อย่าหื้อไฟไหม้โด สาม อย่าหื้อผีหลอก โอ้โห สามอย่างนี่ ปวดตันหาสามเหง้ากันละเด้อ ข้อที่หนึ่งก่อนนะ ข้อที่หนึ่งเปิ้นว่าอย่าหื้อน้ำท่วมปาก ก็หมายความว่า อย่าไปลุ่มหลงดื่มมัวเมากับน้ำเมาสุรา น้ำท่วมปากบ่อยๆ จะทำหื้อเสียเงินเนี่ย มันเสียเงินตวยนะ เหล้าก็แปงนะ ศรัทธา เหล้าก็แปง ทำหื้อเสียเงิน ทำหื้อเสียงานนะ เสียเงินแล้วไปบ่เสียงานแล้ว กินแล้วมันลุกลาโล ลุกลา โอ้ วันนี้หมอยมันไปไอ้นะ เสียงานไปละ เอาเข้าเสียเปิ้นนี่ เสียเปิ้นแล้วไปบ่เสียสุขภาพ แล้ว และสุดท้ายเสียสติปัญญา ในที่สุดก็เสียชีวิตไปเนาะ ศรัทธา มันหลายเสียนะ อันสุราเมรัยนะ เปิ้นนึกว่าคำกลอนเปิ้นมีกำนะฮะ มีโทษหกอย่าง อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้น เอ่ย หกอย่าง ศรัทธา เนาะ แต่ก็กินหมากปิ้นยานี่ก็ปิ้นยานะโลเนอะ กินหมากข่าแม่น้ำลายน่ะ ไปปิ้นหยังก่อ ก่อนนี่เปิ้นโธ่ เปิ้นจะกินลาบกินส้านี่เปิ้นใส่อือก่อนวะ ก็เปิ้นว่าลาบเดิกส้าเดิก เปิ้นปิดไฟกินวะ โอ้ ย้าน การทำหื้อเสียเงินเสียงาน เสียเปิ้น เสียสุขภาพ แล้วก็เสียสติปัญญา สุดท้ายเสียชีวิต คนเฮาปี๋ๆ หนึ่งนะ ศรัทธา สถิติที่เปิ้นตายกับความประมาทนี่นะ ความเมาความสังนี่นะ หลายเหมือนกันเนอะ ศรัทธา มาจากความเมานะ บางพ่องก็ไปจูนแผวหอแผวเฮือน ปูนแผวก็แหกโค้งพ่องก้ายนะ มันดึงมีลูก ศรัทธาเนาะ ก็มันเมาแล้วมันใจ๋ใหญ่อะ มันใจ๋โกตายเนาะ รถเครื่องนี่บิดนี่ โอ้โห แล้วก็รถยนต์ก็ยำกันเหลงนะ แยกเย็นโดยเหมือนกันนะ เฮานี่เบรกแหกโดยมันเนาะ แล้วก็ไปประมาทเด้อ ศรัทธาเนาะ ข้อที่สอง อย่าให้ไฟไหม้ นี่ ไฟก็คือไฟ ระวังไฟบุหรี่ นี่ ไฟกัญชา ไฟยาเมา เฮโรอีน เผาผลาญ นี่ อันนี้ไฟทางยาเสพติดเนอะ จะทำหื้อเสียเงิน เสียงาน เสียสุขภาพ เสียอนาคต เสียอนาคต แล้วก็สุดท้ายเสียชีวิตเหมือนกันนะ อันนี้ก็ไฟไหม้ ไฟไหม้ไต้ลามเนาะ สุดท้ายข้อที่สาม อย่าให้ผีหลอก นี่ ผีหลอกนี่ก็คือผีการพนันนี่ ศรัทธา เจ้าฟังโฆษกเปิ้นอู้ตี้ในวิทยุนะ ซอกันเนาะ จังซอว่าไฟไหม้ปิ้นหยังเอ้ยนะ ไฟไหม้วิหารพระเจ้าระแข่งนะ จะแป๋งหื้องามเหลือเก่า ครูบายี่แก้วนะ ญาติโยมก็จ้วยกันไห้กันฮอมเด้อ นี่นะ ไฟมันม้างกับไฟมันไหม้ ว่าเพราะว่าไฟฟ้าแฮดวงจร ก็ปิ้นหยังมันไหม้ได้ เฮาก็แป๋งใหม่ได้ เอางามเหลือเก่า เพราะว่าตังลุ่มโครงสร้างมันดีแข็งแรงอยู่ แป๋งกับตังบุญบ่ได้นะ แป๋งงามเหลือเก่า แต่ไฟตี้นี่เปิ้นบอกว่าไฟ อย่าหื้ออัน เจ้าไฟเนาะ อันนี้ข้อที่สาม อย่าระวังอย่าผีหลอกนะ ก็คือการพนัน ผีการพนันเข้าสิง ซอเปิ้นว่าหื้อเจ้า เปิ้นว่าไฟไหม้ก็ยังเหลือแผ่นดินนะ ปนป่นเจ็ดข้าง ยังเหลืออันโคเหลือหยังอยู่ ไฟไหม้ก็ยังเหลือแผ่นดินนะ เฮาจะแปลงหอแปลงเฮือนหยังได้ แต่ว่าการผีการพนันเข้าสิงนี่มันข้างเองอะ เปิ้นว่านะ ผีการพนันเข้าสิง หลอกหื้อหลงใหลในการพนันนะ ทำหื้อเสียทรัพย์ เสียทรัพย์ เสียจื่อเสียงตวยวะ นี่ อันนี้นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงขึ้นดีอย่างนั้นนะ ศรัทธาตุ๊ลุง มันจะอดกว่าเก่านะ มันดิ้นการพนัน แม่กล้าหวยมาถึงหูนะ มาถึงมาไก่ มาว่ากันตุ๊นานซื้อหวยกับฝนตกอะ ไอ้เนาะ ไม่ไหว มีคนซื้อถวายเหมือนกันนะ ซื้อถวายแล้วก็ดื่มไก่มันกายอ๋อ เนาะ ความหวังของคนตุ๊กก็เอามอกพอให้พอดีเนอะ หวย มันเต่าสวยเข้าวัดน่ะ อย่างตุ๊ลุงว่าน่ะ แหมกำเนาะ อันนี้ว่าแล้วกำก็หันเนาะ นี่ว่าแล้วกำ จากนั้นก็ศรัทธาญาติโยมก็จะไปลืมเนอะ นะ คติธรรมต่างๆ ที่เปิ้นส่งมา ความหยังต่างๆ ในหนังสือนักธรรมก็มีนักมีหลาย แล้วก็ งานที่จะสำเร็จโดยดีต้องมีสามลมอะนะ มีสามลมเนี่ยพอ หนึ่ง ลมมือ ลมมือก็อีกอะนะ เวลาเปิ้นมีการมีงาน เฮาก็ลมมือลมใจกัน เอามือเอาแฮงเข้าไปจ่วย สอง ลมคิด จ่วยกัน ความระดมความคิดนะ ระดมความคิดความหันจะเอาอย่างใดดี สาม ลมกันทำ นี่ ก็จะสำเร็จได้ เปิ้นก็ว่าคนโง่มีพฤติกรรมดังนี้เนี่ย เปิ้นว่านะ คนโง่นี่นะ หนึ่ง ได้กินแต่เสต้อง เสต้องวะ ได้กินแต่เสต้อง สอง ได้ของแต่เสจื่อ เนี่ย สาม ได้เงินแต่เสญาติ อันนี้ก็ไปทั้งอย่างเนาะ นี่เป็นหนังสือของอาจารย์นิพนธ์เนอะ เปิ้นเอามาหื้อตุ๊ลุง ตุ๊ลุงก็เอามาฆ่าเวลาได้จะดีเนอะ นะ หนังสือของอาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ด นี่ ตุ๊ลุงก็มีในนี่แถมกำหนึ่งนะ อันนี้ก็ปิ้นอยู่ที่ในอินเทอร์เน็ต ก็ปิ้นของคุณแม่เดือนเพ็ญ ทิมหว่าง เขาทาเหมือนกันเนอะ แล้วก็แม่จันเลื่อนใสก็มี แม่ทองคำ ทองคำมันพรหมมินทร์ นี่ เปิ้นก็ส่งมาเนาะ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงจะเล่าหื้อฟัง ก็ม่วนดีนะ มีคติธรรมนะลุงเนอะ มีคติธรรมที่ว่า โอ้ ฟังแล้วก็ โอ้ ได้คติ ก็อย่างกะ คนสามสี่คน หลิ้นไพ่กันน่ะ คนหนึ่งไปห้องน้ำ ปิ๊กไปบ้านนี่วะ อำใส่มือ อำใส่มือ มันจะมีหันหมดอะ มันอยู่ในเน็ต มันก็เซาะหายากเหมือนกันนะ เซาะหายากเหมือนกัน ศรัทธา วันพุธนี่ก็เป็นวันที่ 25 เนาะ วันพุธนี่ตุ๊ลุงจะได้ไปปู้นเนอะ ไปเมืองลี้ ศรัทธา ไปอยู่เมืองลี้ตุ๊ ก็เพราะว่าไปช่วยการช่วยงานเปิ้นเนาะ งานเปิ้นสรงน้ำพระธาตุ เลยปู้นไปอยู่นะ เลยพระบาทเข้าตุ่มไปนะ อาจารย์พระครูมานะสุทธิกรเปิ้นจะมาฮับนะ ทีแรกจะไป 9 โมง โอ้ เปิ้นขึ้นติดงานขาวดำ จะไปตอนบ่ายเนาะ เอ้า อันนี้มาว่าแหมกำหลวง นั่นรถแครี่มาส่งเฮาเด้อ ตุ๊ลุงเจ้าหัวเลิง ไผมาส่งหาตุ๊ลุงซะเตอ พวกปาตังเนนี่ว่า วันหนึ่งแสนสั้นเนอะ วันหนึ่งในแสนสั้น มันแสนนะกะ สั้นจนกอดยามเช้า บ่ตันใดเลยยามเย็นก็มาอยู่ในมือเห็นแล้ว แหม อย่า ศรัทธา มันโวยนะ เจ้านี่ยังเจ้าอย่างเดียวนี่พอแรงแล้วเนี่ย แล้วก็เดือนหนึ่งก็แสนสั้นเหมือนกัน สั้นจนยามดี ยินดีกับเงินเดือน บ่เท่าใด รายจ่าย โปดโห รายจ่ายก็มากระชากไปหมด นั่น มีเงินเก็บอะเนาะ ปีหนึ่งก็แสนสั้นเนอะ จนสั้นจนว่า ชมเชยฤดูหนาว ยังบ่ตันได้ เฮ้อ ฤดูฮ้อนก็เข้ามาสะสางไปเหียแล้วนะ ชีวิต เปิ้นว่า ชีวิตหนึ่งก็แสนสั้นเหมือนกันเด้อ สั้นจ๋นสนุกกับชีวิตหนุ่มสาวบ่ตันได้ ความเฒ่าชรา ชะแลแก่ชรา เข้ามาปรากฏได้แล้ว นั่นนะ และเพราะว่าชีวิตนั้นผ่านไปเร็ว แต่คนเฮาฮู้โตจ๊า เนี่ย ฮู้โตจ๊านะ เอาไว้หั้นเกิน บ่ตันเตอ เอาไว้หั้นเกิน นี่นะ ดังนั้นจุ่งหัดทะนุถนอม หื้อเป๋นทะนุถนอมความสัมพันธ์นะ ความสัมพันธ์ระหว่างป้อแม่ปี้น้อง ระหว่างมิตรแก้วสหายคำ เปิ้นเล่นเปิ้นร่วมงาน มี ตี้ได้คบหาสมาคมกั๋นมา ได้ร่วมรบกั๋นมา บนเส้นตางชีวิตตวยกั๋นมา เนี่ย จะไปขัดข้องหมองใจ๋กั๋นหมู่เนี่ย ต๋ายเป๋นเหม็นเน่าก็จะได้ปึงปาอาศัยญาติปี้น้องของเฮา มิตรแก้วสหายคำ เปิ้นบ้านเปิ้นจองนี่ เปิ้นฮอมเปิ้นเฮนตี้เฮาฮู้จักกั๋นเนี่ย เปิ้นก็จะมาจ้วยนี่ ศรัทธา จะไปกระทบกระทั่งกั๋นนะ หื้อดีกั๋น จะไปผิดพ้องหมองใจ๋กั๋น หมางใจ๋กั๋น แล้วก็เพราะว่าเมื่อเฉียดไหล่กั๋น เนี่ย เปิ้นว่า เพราะเมื่อเฉียดไหล่กั๋นบ่เต้าใดนี่ อาจจะบ่มีวันปะกั๋นแหม นี่ ศรัทธา เวลาว่าเฮาปะกั๋นแหมกำเนี่ย โอ้ ปะกำมีแล้ว ว่าเมื่อว่าหลังอายุ 20 ไปนะ เพราะว่าหลังอายุ 20 จะอยู่บ้าน อยู่บ้านเกิด หรือว่าอยู่ต่างเมืองก็ต๋าม ก็เหมือนกั๋น หกกุ่นขวิดเนี่ย ตี้ไหนก็อยู่ได้ แต่เวลาว่าอายุเฮาหลัง 30 ปี๋ไปแล้ว จะกลางวันหรือว่ากลางคืนก็สู้ได้ทั้งนั้น อดนอนกี่วันกี่วันก็บ่เป๋นหยัง แล้วก็อายุเฮาหลัง 40 ปี๋ วิริยะฐานะนี่ สูงหรือต่ำ บ่ใจ้เป๋นเรื่องสำคัญ เฮนสูงหรือว่าเฮนบ่สูง อาจจะหาเงินได้กว่านะ มากกว่า นี่ แต่กั๋นเนาะ พอดีว่าอายุเฮา 50 ปี๋หลังไปเนาะ หลังอายุ 50 ปี๋ไป จะสวยหรือว่าขี้เหร่ จะหล่อหรือบ่หล่อก็ต๋ามเต๊อะ ต๋อนนี้หน้าต๋าก็เริ่มเหี่ยวย่นไป แก่ไปพอๆ กั๋น เนี่ย หลังอายุ 60 ปี๋ จะเกยมียศถาบรรดาศักดิ์สูงเป้งใดก็ต๋ามหลงนะ ยศต่ำก็เต้าเทียมกั๋นนะ ยศสูงยศต่ำก็เท่าเทียมกั๋นหมด เพราะเกษียณแล้วต้องลงจากตำแหน่ง หั้นซะนะ นะ เกษียณแล้วต้องลงจากตำแหน่ง ตำแหน่งของเฮานะ แล้วก็อายุหลัง 70 ปี๋แล้ว หลังอายุ 70 ปี๋ จะอยู่หลังบ้านหลังใหญ่ก็ต๋าม หรือว่าหลังน้อยก็ต๋าม ก็เต้าใดก็ต๋าม ก็เพราะว่าเดินเหินบ่คล่องแล้ว นี่ 70 ปี๋นะ เดินเหินบ่คล่องละ มีตี้อยู่คลุกตั๋ว พอมุม เพียงมุมหนึ่งก็ปอแล้ว เห็นดู เมื่อชีวิตคุณได้เดินเกือบจะถึงปลายตางแล้วนี่นะ ลองหันกลับไปดูอีกที คุณจะรู้สึกว่ามันเป็นเช่นนั้นจริงๆ นะ อย่านึกว่าตนเองแน่ อย่าไปอิจฉาใผ และอย่าไปเสียใจกับสิ่งใด เพราะว่าชีวิตมันก็เท่านี้เอง จบซะนะ เขาถามเหมือนกันเนอะ อันนี้ของอันแม่เดือนเพ็ญ ทิมหว่างเนอะ อันนี้นะ ส่งเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย เป๋นก๋านตี้ว่าได้เอามาแก้ขัดหื้อศรัทธาได้ฟังกั๋น อายุของคนเฮานี่มันเป๋นอย่างอั้นแต๊นะ ศรัทธาญาติโยมเนาะ บางคนนั้นก็ชีวิตเหมือนการเดินทาง เปิ้นตึงว่านะ เหมือนการเตียวตางเนี่ยนะ บางคนก็เตียวได้หลายกิโล ก็คือหลายปี๋นั่นแหละ บางคนก็อายุ 70 80 ปี๋ก็เตียวอยู่นะ ก็คืออายุหมั้นยืนยาว 80 ก็เตียวอยู่ 90 นี่ 90 90 ปลาย 100 นี่ก็มีเหมือนกั๋น แต่มีไปน้อย อันนี้ก็คือการเดินตาง บางคนนั้นก็ได้ 4 กิโล 5 กิโล 6 7 กิโล ยอบย่างมอยนะ ยอบย่างชั่วกาลนานนะ ก็เหมือนอายุคนเฮาอะ ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี นี่ พ่องก็เป๋นอย่างฟ้าแมบยามเดียวนะ อย่างในธรรมเปิ้นว่าเนาะ เกิดมาเอาเจื้อเอาจาดกั๋นบ่ได้เนาะ บางพ่องเกิดมาก็อายุหมั้นยืนยาวนะ แต่บางคนเนี่ย ชีวิตเฮาจะสมบูรณ์ได้ก็คือหยัง ร่างกายของเฮามีโรคภัยไข้เจ็บ ไผมีหมอนัดนี่นะ ดีกำแล้ว ศรัทธา เตียวได้ไปปีนบ่เกยเข้าโฮงยู ยามก่อนนี่มีนะ ศรัทธา บ่าเดี๋ยวนี้คนเฮาเดี๋ยวนี้มันกินหยังหลายอย่างเนาะ ศรัทธาเนาะ ปากนี่คือหม้อไฟนะ กินผักไม้ไส้คือ ซ้ำเตอก็เปิ้นฉีดยาพ่นยา มันบ่หายเตื้อ เปิ้นมีกำหนดว่า 7 วันก็เก็บ บางทีนี่มันงานมันเร่งเนาะ 3 วันก็เก็บ วันนี้ต้องไปต้องมันเว้ย โอ้ แต่มาเขากินมันก็บ่เป๋นหยังตั๊วนะ แต่สารพิษเนี่ยมันสะสมในร่างกายของเฮาเนี่ย สะสมไว้เอาเข้า เฮาก็เป๋นโรคภัยไข้เจ็บนี่ โรคเกาต์ เบาหวาน ไขมัน ความดัน ก็มาจากเรื่องกินนี่อ๋อ ศรัทธา เนาะ หมอบอกว่านี่ นอกจากเรื่องกินเนี่ย ความจริงนี่ก็เฮาเกิดเพราะว่าเปิ้นคนร่ำคนรวย เปิ้นก็ยังเป๋นพยาธิอัมพาตเนี่ยนะเนาะ เป๋นพยาธิอัมพาตเหมือนกั๋น ซื้อยาบำรุงก้ำสังก้าเนาะ ยาตี้มันแปงๆ เนี่ย ก็เอามากินกั๋น บางคนนี่นะ ศรัทธา ยานี่นะ ฉีดยาในเข็มหมื่นก็มีว่ะ ตุ๊ลุงก็บ่ตกใจ๋ว่า โอ้ ยืดชีวิตขึ้นมา คนรวยนะ เขาก็คล้ายๆ กับว่ามันเป๋นยาทิพย์ก็หาเอี้ยเนาะ ยืดชีวิตขึ้นมา อยู่มาได้แหม 70,000 เนี่ย คนเฮานี่มีโรคภัยไข้เจ็บเนี่ย เปิ้นพระพุทธเจ้าเปิ้นบอกว่าเป๋นลาภอย่างยิ่งเนี่ย อโรคยาปรมาลาภา ว่ามีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ เนาะ คนเฮานี่เกิดมานี่ กันอายุ 60 ปี๋ไปแล้วไอ้เนี่ย มันได้ฮู้มีฮู้มอมาในโลกเนอะ นะ เดี๋ยวก็อันเป๋นอย่างนึ่ง เป๋นอย่างนึ่ง แต่เขาควบคุมร่างกายนะ ศรัทธา ฮักษาธาตุขันธ์เอาไว้ เจ็บเป๋นยินอุ่นธรรมดานี่ก็บ่เป๋นหยัง กันมันมีอาการก็ไปหาหมอหาหมอเห ไปหื้อมันลุกลามไปไก๋เอกอะ เนาะ เวลาว่าอย่างรถเฮาเหมือนกั๋นนะหลวง รถเฮาเนี่ยนะ เวลามันเจ็บมันบ่ฮู้อาการนะ เอาไปเฝ้าอู่ไปเวยๆ มันเสียงมันหนัก ก็เวลาบ่โต้ ลากได้เข้า กันลากเข้าอู่เนี่ยก็เสียงหนักเหมือนกั๋นเนอะ ศรัทธาเนอะ เหมือนกับคนเฮาเหมือนกั๋น ชีวิตคนเฮา เวลาว่ามันเจ็บหนักเนี่ย เฮาก็เสียเงินหนักนี่นะ อ้าว ศรัทธาญาติโยมตังหลาย ตะเจ๊านี่ก็ต้องขอขอบคุณเนอะ ศรัทธาตี้เปิ้นมาร่วมทำบุญ วันพูกก็ก้อยอ่านรายจื้อรายนามนะ ตะเจ๊าตุ๊ลุงว่าจะตักตังหลาย ตักตังหลายกำนี้ก็มีปี้อ้ายบรรจง กันทวงศ์นะ ปี้น้องน้ำดิบเหนือ น้ำดิบเหนือก็ตักเข้ามา ฟ้าประทาน นี่ อันนี้นามสมมุติ นามปากกาเปิ้นนะ ฟ้าประทาน แล้วก็มีขุนแผนสกาย 1 ท่านประธานเนาะ ชมรมสกาย 82 โยมผ่องศรี แก้วฟั่น จากสันกำแพง คุณแม่กันดา ศรีเนตร เนี่ย กราบไหว้สาตุ๊ลุงฟังอยู่ กำลังใจ อ๋อ ขอบคุณ อันนี้เปิ้นฟังจากหางดงเนอะ แม่ โอ้ พระอาจารย์นิพนธ์เนอะ พระอาจารย์นิพนธ์ เจ้าก็เอาหนังสือเปิ้นมา วันพูกนี่ก็จะเสาะมาแถมนะ ของพระครูศรีนวล แก้วสุข แถมเอกหลาย เสาะธรรมมาเตสน์เนาะ พู้นนะ ธรรมตุ๊อุ้ยเขา ตุ๊ปี้สมเพชรเขานะ ไหว้สาครับผม บ่ฟังพ่อง ฟัง เปิ้นว่าเฮือ ไหว้สาครับ ฟังพ่อง บ่ฟังพ่องครับ อาจารย์นิพนธ์นะ เปิ้นว่าอั้น คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนอะ คุณแม่สิรินทิพย์ บุญเลิศนะ ก็ฟังจากกรุงเทพฯอยู่ โยมแม่ครูเกษินีโตย เจริญโตยเนี่ย แม่ทองคำ ทิวงศ์คำ แม่ครูเปิ้นก็ฟังอยู่ ฟังอยู่ตี้ปู๊น เสาหิน ศรีบัวบาน โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเนอะ แม่โยกก็กลางเวียงเจียงใหม่เนาะ แม่ทองคำ พรหมมินทร์ อันนี้ก็ฟังตุ๊ลุงอยู่เจ้า คลื่นสีขาว 139 โอ้ แม่บุญยวงเนอะ แม่บุญยวง แซ่พันธุ์ โยมแม่ก็สบายดีแล้วเนาะ เป๋นกำลังใจ๋เนอะ แล้วนี่เปิ้นไปเจาะผ่าตัด เดี๋ยวนี้ก็คงจะสบายแล้วเนาะ แต่เจ้าก็ตุ๊ลุงมานิดหำหาอยู่ บุญฮักษานะแม่เนอะ อยู่ดีมีสุขเนาะ เปิ้นอยู่ปู๊น อยู่ดอยสันกำแพงอะเนาะ แม่บุญยวง แซ่พันธุ์ แม่บุญยวงนี่มีศักดิ์เป๋นน้าของครูบาพรชัยกั๋นนะ พระบาทสี่รอยกั๋นนะ เจ้านี่ก็มีศรัทธาตี้เปิ้นโทรเข้ามาได้ 14 สาย เอากำเดียวนะ โห หนักเหมือนกั๋นนะ น้องเบลปิดสายแรกว่ะ แม่คำสุข บ้านศรีเกิดด้วยกั๋นเนาะ แม่คำสุขนะ ก็อยู่ลำปางปู้นเน่อ แม่คำสุข ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แม่ศรีวรรณ อินยาศรี จากแม่ทะ ลำปาง นี่ แม่จันสม มณีจักร อันนี้จิตอาสาปู๊น เปิ้นเป๋นนั่น อสม. ตวย จากแม่อาย หลังกาดแม่สาว แม่บัวผิน มะจัน โอ้ อันนี้ดงป่าซางเน่อ แม่บัวผินนี่ก็ โอ้ วันนี้นี่เปิ้นโทรเข้ามาเน่อ เปิ้นก็ว่าซุมฟังอยู่เน่อ มันโทรบ่ได้นะ ขอบคุณแม่บัวผินเน่อ แม่อ่อย วังหม้อ อันนี้เปิ้นอยู่ลำปาง อยู่ตังแถวตี้หน้าวัดเจดีย์ซาวนะ แม่หลวงสายฝน จันทร์กุณะ นี่ก็หนองผาขาวเน่อ ยายปันป่าค้าเน่อ ยายปันป่าค้านี่อยู่ดอยสะเก็ดนะ แม่เงา มณฑาทิพย์เน่อ ก็ฟังกั๋น แม่เงานะ แล้วก็แม่มะลิวัลย์ พิเคราะห์งาน จากแม่อาย อันนี้อยู่แม่อายปู๊นเน่อ บ้านค่ายนะ ปอสมพรเน่อ บ้านสันทรายหลวง อำเภอฝางเน่อ นะ เปิ้นก็มาฟังกั๋นว่านะ แม่อำไพจากแม่คือเน่อ ดอยสะเก็ด แม่ดวงดี นำรัตน์ เจ้ามากำลุนนี่ก็พี่น้องจากบ่อแก้ว บ่อแก้วก็ลำปางเนาะ อุบาสกจากบ่อแก้ว เอาละ ศรัทธาญาติโยม วันพูกนี้ก็อาจจะมาเข้ารายการแถมกำนึ่ง วันพูกนี้ก็จะเป๋นกิจกรรม แต่คืนนี้ก็จะบ่ได้ลืมเน่อ คืนนี้ก็วันศุกร์ก็ฟังหลวงปอท่านพระครูสุจิตานุรักษ์ เปิ้นก็จะมาเข้ารายการ 2 ทุ่มถึง 4 ทุ่ม แล้วก็เปิ้นก็จะมนต์น้ำเน่อ เกมน้ำมนต์ไว้นะ เกมน้ำมนต์ไว้ เปิ้นก็จะได้อธิษฐานจิตแผ่เมตตาพุทธาภิเษกน้ำมนต์เลยเนาะ เจ้าเปิ้นก็สืบชะตา ฟังบ้านเฮาบ่ได้ไปก็เหมือนได้ไปเฮา ผ่อในตี้ตุ๊ปี้หนุ่มเขา อันตุ๊ปี้หนุ่มเขาวัดฝายหินเนี่ย เปิ้นก็ไปถ่ายมาผ่ออีกอะ เฮาก็ได้ฮู้ได้หันได้ยิน เปิ้นไปกั๋นหลาย ครูบาดอยเปิ้นก็เอาโขหยังก็เอาอันเพลไปด้วย ตอนนี้ก็เปิดสายสำหรับเนาะ 089 955 6506 ถ้ามีก็โทรมาเนี่ย ประคับประคองเนอะ ประคับประคองให้มันจบรายการไปนะ ศรัทธาญาติโยมทั้งหลาย 089 955 6506 มีตังใดก็โทรกันเข้ามา ตังลำปาง ตังเมืองฝาง ตังใดก็ดี อ้าว เจริญปอน ภาษาเจ้าตุลุง แม่ทิม แม่พิมพ์มา เจ้า ไปเจ้าแล้วเจ้า อันนี้ป่าแดดเนาะ รอบสองนี่เจ้า ป่าแดด เรียกรอบสองนี่มันถึงสายห่างเนาะ เจ้า ยินดีนะแม่เนอะ บุญรักษาเนอะ อนุโมทนา เจ้า สาธุ 089 955 6506 เจริญปอน นมัสการเจ้าตุลุง โอ้ มีหยังแหมอ่ะ ยายพร รอบสอง ที่โทรมาหาแม่น้อยอ่ะ กะดี กะดี กะเปิ้นนั่นตักมา โทรมาหาแม่น้อยถามชุกๆ อ่ะ ว่าตุลุงน้องไปถามหาเนาะ โอเค โอเค ละ ตุลุงอู้กับเปิ้นละ อันตักตังไลน์ละ เจริญปอน ไหว้สาเจ้าตุลุง ฟังอยู่นะเจ้า แม่เสาวลักษณ์เนาะ เจ้า เปิดวิทยุจับตุลุงพอดีเจ้า มาแตนเปิ้นนะกะ เจ้า เจ้า ชัยปราการเนาะ เจ้า ฟังเมื่อแต่เช้าแล้วนะเจ้า โอ้ เดี๋ยว เดี๋ยว เจ้า เจ้า สาธุ ไหว้สาเจ้าตุลุง เจริญปอน อนุโมทนา 089 955 6506 มันจะแผ่วปลายหน่อยเด้อ เจริญปอน ไหว้สาตุลุง แม่อ่อนเนอะ หมู่ 15 ข่วงเปา อ๋อ ฟังตุ๊ลุงอยู่เด้อ โป่งเป้าเนาะ เจ้า โป่งเป้า หมู่ 15 หมู่ 15 เจ้า เดี๋ยว ยินดีหลายๆ เนอะแม่เนอะ แม่ละอ่อนเนอะ เจ้า รักษาก้ำจู อนุโมทนา เจ้า สาธุ โอ้ย จะฮ้อนเนาะ ฮ้อนดีเนี่ย มันฮ้อนนะ กับอากาศเดี๋ยวนี้นะ อากาศฮ้อน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตังใดแม่ แม่ติ๋มอุโมงค์ โอ้ แม่ติ๋มก็เมินนะแกเด้อมาเนาะ แม่ติ๋มอุโมงค์ ละปูนเนาะ ใกล้ๆ กับบ้านแม่บุญโดม โอ้ ฮ้อนเด้อ วันนี้แดดแฮงเด้อ มีฝนกะ มี ใค่มันตกก่อนปีใหม่ซะหานะ ก็ฮ้อนอยู่ตุ๊ลุง ฮะ กับอุโมงค์เพชรก็ฮ้อนขนาด โอ้ นะกะ ก็มาเปิดแอร์ไหนก็ได้ เป็นแอร์กี่ไปนี่ ก็อันฐานมัน ฐานมันถ้าหมด ขอบคุณแม่ติ๋มหลายๆ เด้อ เจ้า แม่ติ๋ม แม่ติ๋มอุโมงค์ ก็ใกล้ๆ กับบ้านแม่บุญโดนกับโยมพรเขาหั่นน่ะนะ แม่บุญโดน แม่กะ บุญโดนฟ้อนดาบ เจริญปอน กราบไหว้สาตุ๊ลุง แม่ทอง แม่หยังก่อ แม่คำบ้านตาโทกเจ้า แม่คำบ้านตาโทกเอ้ย โอ้ เจ้า เอากับบ้านแม่น้อยตาโทกนั่นกันนะเนาะ เจ้า บ้านแม่น้อยนั่นกันนะ ตาโทก ตาโทก เจ้า ฟัง ลำปาง ตึงวัน แต่วันนี้ก็ต้องผูกแม่คือเดี๋ยวออกแหมแหละ วันพูกนี่มีเด้อ แลงนี่นะ บ่าย 3 นี่มี แต่มีก็ตอน 6 โมง 6 โมงถึง 2 ทุ่ม ถ้าวันเสาร์อาทิตย์นะ เจ้า แต่ว่าวันจันทร์ วันเสาร์อาทิตย์นี่แลงนี่มีนะ บ่าย 3 นี่มีนะ ขอคนอื่นไป ถ้าใครถามลุงว่า คันใดที่เขาเทแล้ว แล้วก็มันน้อย เขาเสริมแหมได้ก่อนนี่เจ้า เป็นหยังมันกี่แต่มันเขาอยากออกอยากเอากว้างหน่อยกะเด้อ เจ้า เป็นหยัง เป็นหยัง เจ้า เป็นหยังเด้อ เอาเถอะ เจ้า เป็นหยัง เจ้า สาธุ เจ้า กราบไหว้สา เจริญปอน ก็มันกีดมันกลับอะเนาะ เปิ้นถามว่า ตุ๊ลุง ถ้าแม่ใครอยากกินข้าวอะ ไอ้แม่กินข้าวได้ก่อ โอ้ ใครอยากให้ข้าวก็กินกะนะ ไม่เป็นหยัง ให้มันอิ่ม ถ้าคือแน่นอนก็ถามปอดจานนำกำ ปอดจานก็ได้ว่า โอ้ จะได้ถอนเอาเองก่อ จะได้ถอนเอา แต่ตุ๊ลุงว่าดีหมดอะนะ มันอยู่ที่กำปากเขาเนี่ยนะ แต่ว่าเป็นน้ำบ่อนี่เปิ้นหื้อถุมเนอะ น้ำบ่อหางนี่นะ เปิ้นบอกว่าหื้ออัน ใจ้อันต่อเอ็กซาลอนอะ อ้าว เจริญ อ๋อ หลวงพ่อกฤษนะ ใช่แล้วแม่ โอ้ จำแม่นจริงเนาะ เห็นเบอร์โทรเมื่อกี้ เมื่อกี้ทีแรกอะ ที่แรกผมโทรไป หลวงพ่อกฤษ ผมไม่รู้ท่านออกรายการไง พุทธอุทยานปางโม่เนาะ นมัสการครับ โอ้ ขอบคุณหลวงพ่อมากนัก มากๆ หลายๆ เนอะ เดี๋ยว โอ้ย ยังผิดติ๊กๆ หลวง มากๆ นักๆ หลายๆ คนนั่น เจริญพร นมัสการเจ้า ตุ๊ลุง แม่อยู่ตังใด อยู่บ้านแม่โขง จังหวัดลำปาง แม่คำมี มีคำนะจ๊ะ โอ้ แม่คำมี จำได้เหรอ จำได้ จำได้ แม่คำมี บ้านแม่โขงเลยเนาะ เจ้า โอ้ ดีกะ ดีกะ บ้านแม่โขง แม่คำมี มีคำแต่มีเงินเนาะ เงินก็มีน้อยเจ้า อันลำปางนะ แม่โขงเนี่ยนะแม่เนาะ อยู่ลำปางนะ มันมีน้ำแม่โขง เขาก็เลยว่าบ้านแม่โขง โอ้ แต่กะเปิ้นมี เอ้ย กะมันมีน้ำแม่โขง น้ำห้วยแม่โขง ก็คือบ้านแม่โขง แล้วก็ว่าตามห้วยเนี่ยกะเนาะ ว่าไปตามห้วย ห้วยกานเนี่ยนะ ห้วยห่าเนี่ย ห้วยอ่อเนี่ย เจ้า โอ้ย อันนี้อันแม่โขง น้ำแม่โขงเนาะ เจ้า แม่คำมี แต่ไม่มีคำ มีเงินเต็มถุงเนาะ ขอบคุณนะแม่เนอะ ลำปาง สาธุ สาธุ เจ้า สาธุ สาธุ จื้อเปิ้นเหมือนไผดูเนาะ จื้อเปิ้นเหมือนไผ แม่คำมี แต่ไม่มีคำนะ มัน อันนี้สโลแกนเขาเปิ้นนะ อ่ะ เข้ามาแถม โอ้ มีอยู่ มีอยู่ เดี๋ยว 127 ตังใดจ๊ะ เจริญปอน ครับ ขอกราบแทบไต้ไหว้สาและเมตตาบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า เอาเลย เต็มที่เลยปานนั้น วันนี้ได้มีโอกาสได้โทรสนทนาธรรมกับท่านเจ้า ก็ได้ฟังตลอดนะ พระเจ้าก็ได้ฟังพ่อง อ๋อ เป็นบางวัน แต่แม่แลง แม่เจ้านี่จะได้ฟังนัก แต่แม่แลงนี่เสียมีการมีงานท่านเจ้า แม่นน่ะ แม่นน่ะ โอ้ ขอกราบไหว้สาในเมตตาบารมีธรรมท่านเจ้าเนอะ ได้นี่คือคติธรรมคำสอน อุทาหรณ์สอนใจ นำมาใช้ได้ โอ้ ได้ทุกยุคทุกสมัย ทุกกาลเวลา ท่านพระคุณเจ้า บ่ล้าสมัยเนอะ ใช้ได้อยู่ครับ เพราะว่าจะเป็นเรื่องของความแก่ตาอย่างท่านเจ้าว่านะ อันเรื่องที่ว่าปัญหาสามเง่า ที่จะที่ก็น้ำท่วมปาก ผีหลอก ไฟไหม้นะท่านเจ้าเนาะ เพราะนั้นเสริมเลย เอาเลย โอ้ มันเป็นแต๊เป็นจริงนะครับ ท่านพระคุณเจ้า อย่างเรื่องหวยนะ อันนี้เขาบอกว่ากันนะ อันที่เปิ้นมีความเชื่อ ความหวังนั้นมันก็แล้วแต่ดวงวาสนาผม แต่ผมนี่ ผมถึงบ่มี แล้วผมก็ถึงบ่เล่นนะท่านเจ้าเนี่ย เพราะมันบ่ถูก มันบ่ถูกแล้วมันเหมือนการเปิ้นหลอกปีสตางค์เฮา เฮาบ่เล่น เฮาว่าเฮาตึงกึ๊ดอย่างเดียวท่านเจ้า เฮาตึงบ่รวยในห้อมนี้ มาจะเอาสองตีนสองมือเนี่ย ด้วยความบากบั่นพยายาม จะเอาความสามารถ เอาวิริยะความเพียรนะเป็นแลกเอา เฮาตึงบ่มีโจคด้านนี้ท่านเจ้า ถึงอู้กำสูตรเดียวว่า ถ้าจะมาลองรวยกับถูกหวยนะ มันตึงถูกละ มันอายุปอปานนี้นะท่านเจ้า มันก็ของไผของมัน ที่เปิ้นมีโจคมีใจก็อนุโมทนากับเปิ้นโตยเนาะ แม่นน่ะ เปิ้นเล่นได้หวังได้ เปิ้นก็ได้กับเปิ้น แล้วก็เป็นบุญเปิ้นอีกเถอะ แต่มันบ่ใจ้บุญเฮา เฮาบ่มา ห้อมเฮาบ่มาตังนี้แล้วท่านเจ้าเนาะ แม่นน่ะ อย่างท่านเจ้า ไฟไหม้ก็แต๊เนอะท่านเจ้า โอ้ อย่างการพนันนี่มันก็หมดแต๊ แม่น เปิ้นว่ามันผีนะท่านเจ้า เปิ้นว่าถึงผมเคยถามคนที่เปิ้นเล่นนะ เปิ้นว่า ผมว่า โอ้ มันบ่จะหาได้ มันย้างบ่ได้ก็ โอ้ บ่ได้ บ่ได้ ถึงเวลามันตึงค่อยไป มีงานเนี่ย มันตึงค่อยสวะหมดท่านเจ้า เปิ้นว่ามันถึงเวลามัน ถ้ามันใกล้เวลาที่จะไปเล่น แต่ก่อนไปเล่นบ่อน มันมีงานเนี่ย มันตึงสวะหมด มันจะไปจนได้อะ แม่น มันเหมือนมีคนมาฮ้อง ปะ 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 ไอ้ว่า เปิ้นอู้อย่างอั้นนะ คนที่เล่นนะครับ ถ้าด้านแต่ แล้วเปิ้นก็ ย้านได้ ครับ แล้วเปิ้นก็ตึง ครับ เปิ้นก็ตึงบอกเราว่า มันเล่นได้นะ ดีที่สุดละ มันตึงบ่เสี่ยง แล้วมันก็ตึงบ่เสี่ยง เอาเต้าที่เฮาหาได้ เปิ้นก็บอกมาเฮาโตยเนอะ เปิ้นก็ยังบอกนะ แล้วเปิ้นก็หื้อสติเฮานะครับ เปิ้นก็หื้อสติเฮาว่า ก็ดีเนาะ เปิ้นใค่จะล้ำไปละก้า ที่เปิ้นถอนบ่ขึ้น แล้วเปิ้นก็ยังห่วงเฮา เปิ้นยังบอกเฮาอยู่เนาะ แต่ที่ท่านเจ้าได้ปรารภถึงเรื่องความเกิดแก่เจ็บตาย ท่านพระคุณเจ้า อันพยาธิพยามโรคภัยไข้เจ็บเนี่ยท่านเจ้า มันอยู่ในตั๋วเฮานี่หมดนะท่านเจ้า แต่กะ อันครูบาอาจารย์เปิ้นบอกว่า เฮามากึ๊ดผ่อเต๊อะ ถ้าเฮาหนุ่มเฮาน้อย มันบ่มีหยัง มันบ่มีพยาธิ มันเหมือนบ่าเป้า บ่าตาล บ่าลาน เปิ้นว่าความหวานมันมีในตั๋วมันฮะ แต่มันมาถึงเวลามันถึงบ่หวาน คนเฮา เพราะว่าคนเฮาก็เหมือนกัน ถ้ามันแก่มา มันจึงมีพยาธิมา บ่าเดี่ยวมันหนุ่ม มันบ่ถึงเวลา มันเตื้อมันบ่ออกมาหรอก ก็ใค่จะเป๋นอย่างต้านเจ้าว่านะ อายุคนเฮามันถึงบ่ปอร้อยปอปัน ถึงเวลามันพยาธิพยาม 60 50 60 มันไปหาหมอแล้วต้านเจ้า มันถึงมีอย่าง มีอย่างอะ แม่นๆ แต่ อย่างเฮาเตียว เตียวดุ้มๆ ว่าเฮาบ่เจ็บบ่เป๋นหยังเนี่ยนะ ต้านพระคุณเจ้า โอ้ คือไปตรวจร่างกาย เช็คร่างกายเลย มันถึงมีหน่อย เปิ้นถึงบอกว่า รถใจ๊มาเป๋น 40 50 ปี๋ มันบ่สึกบ่หล่อ มันไปใจ๊ใด มันก็ต้องสึกหล่อ คนเฮาก็เหมือนกั๋น เกิดมาเป๋น 40 50 มันบ่เสื่อมบ่โทรม มันไปใจ๊ใด ของนี่มันเป๋นอนิจจัง มันถึงมี หมอเปิ้นเฮียนมาด้านนี้ เปิ้นฮู้แล้วต้านเจ้า เปิ้นจะบอกหื้อว่า อันนี้เป๋นความดันเน่อ เบาหวานเน่อ เส้นเลือดตีบเน่อ ไขมันนักเน่อ กำลังจะมีมะเร็งครั้งที่หนึ่ง ครั้งที่สองเน่อ เปิ้นเฮียนมาจ๋นครบ จ๋นชำนิชำนาญ จ๋นเชี่ยวชาญ เปิ้นถึงฮู้ได้ในร่างกายของเฮา แม้แต่ว่าเลือดเนี่ย เปิ้นเอาไปตรวจ เปิ้นสามารถบ่งฮู้ได้ว่าในร่างกายเฮาเนี่ยบกพร่องหยังพ่องเนี่ย เปิ้นก็ฮู้ได้ นะ ท่านพระคุณเจ้า โย ธรรมะของพระพุทธเจ้าที่ท่านเจ้าได้อธิบายเตสนา เป็นความจริงทุกประการ บ่สามารถที่จะแย้งได้นะท่านเจ้า มีความบริบูรณ์ด้วยอรรถด้วยพยัญชนะ เหมือนกับเฮาหงายของที่คว่ำ เหมือนกับบอกทางให้คนหลงทาง เหมือนกับจุดแสงสว่างในที่มืดนะท่านเจ้า ขอกราบไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งนะครับ คือคติเตือนใจแก่ญาติธรรมและก็ครอบครัวของกระผม โอ้ ขอบอย่างยิ่งครับ กราบไหว้สานะครับ โอ้ อนุโมทนาบุญนาเนอะ โถ อี้กา อันนี้เปิ้นเข้าถึงธรรมนะ เป็นนักปราชญ์เด้อนะ ปอหนานสายัณเนอะ สารปีอย่างหนึ่ง อันนี้เปิ้นก็ ซ้ำมาเสริมมาแถมเอื้อนะ ศรัทธาญาติโยม เปิ้นเข้าถึงธรรมนะ อันนี้นะ โอ้ โอ้ ดีแล้ว มาถึงวันเนอะ ไอ้มาเสริมเอื้อดีละ วันนั้นสายัณนะ โอ้ เจริญปอน โอ้โห งานสายัณนี่สุดยอดนะอาจารย์นะ หลวงพ่อกฤษนะ โอ้ สุดยอดจริงๆนะ มันพูดถึงเราความแก่เสร็จก็อึกเลยเนี่ย เจ็บแล้วอะ ไม่รู้มันใช่หรือเปล่านะ น่าจะมันปีช้างหรือปี ไอ้ ถ้าเป็นผิดก็ 2489 อะ แต่ที่ใช้ทุกวันนี้มันใช้ 2490 ช้างเดียวกับช้างเขาเนี่ย อาจารย์ปีช้างเหรอ ฮะ อาจารย์นี่ปีช้างป่ะ ปีกุลป่ะ แม่นนะครับ เฮ้ย ปีเดียวกันนี่หว่า 90 เหรอ เออ เสี่ยวเดียวนะ เสี่ยวจ้ายนะ 77 แล้วใช่ไหม 77 แล้วอาจารย์นะ ครับ หลวงพ่อครับ ไหว้สาครับ แต่ผมพูดอาจารย์ไม่ได้ ผมกำลังสายเข้า จะไปไหนยังไม่รู้เลย นมัสการครับ ครับผม โอ้โห เก่งนะ อาจารย์นี่เก่งมากนะ มันไม่ธรรมดานะ ผมจะบอกให้ ครับ หลวงพ่อกฤษเนาะ หลวงพ่อกฤษรอบสอง ก็เปิ้นก็มาอู้มาจ๋าเอี้ย ศรัทธาญาติโยมเนาะ อู้กันไปสันพี่น้องเน้อ โต้ มาประทับใจกับป้อหนานด้วยเนาะ ป้อหนานสายัณ อันนี้เปิ้นก็เป๋นนักปราชญ์ ฮ้องขวัญ เลขขวัญ ทำพิธีกรรมหยังได้หมดเน้อนี่นะ เปิ้นเป๋นป้ออาจารย์นี่ บ่ว่าจะเป๋นเรื่องศาสนพิธีต่างๆ เนี่ย ได้หมดเนาะ อันนี้เปิ้นฮู้แต๊ ก็มาเสริมเนี่ย เสริมตุ๊น้อง เปิ้นจะเป๋นอายุแล้วตุ๊ลุงหน่อย แต่เปิ้นก็ฮ้องตุ๊ลุง ตุ๊ลุงเนี่ยนะ ต้านเจ้า ต้านเจ้า ป้อหนาน แล้วก็หลวงพ่อกฤษก็ว่า โอ้ เขามีความรอบรู้ ก็แต๊กะ เปิ้นศึกษาฮ่ำเฮนมาเนาะ การเฮนมานี่ เปิ้นอยู่ในผ้าเหลือง เปิ้นเฮนมานัก เปิ้นก็ฮู้นักอะกะ เป๋นศาสนพิธีต่างๆ เนาะ เอาละ ตอนนี้ก็มีแม่พิมพ์ป่าแดด ฟังเจ้าแล้ว แม่สวรักษ์จากชัยปราการ เนี่ย วันนี้เปิ้นมาตอนแลง เฮ้ย กูเตอเปิ้นมาตอนเจ๊า แม่ละอ่อนจากโขงเป๊าหมู่ 15 เน้อ แม่ติ๋ม แม่ติ๋มอยู่บ้านอุโมงค์ อุโมงค์ก็ใกล้ๆ กับแม่บุญโดนน่ะ แม่บุญโดนนี่เปิ้นอยู่บ้านป่ากองอะเนาะ สารภีอะ แม่บุญโดนฟ้อนดาบ แล้วก็ใกล้ๆ กับโยมป้าเศร้าอะ ป้าเศร้าก็โยมพรเนาะ ทีมงานธรรมะคลายเครียด แม่คำ บ้านต้าโทก ลำปาง ฟังจากบุญญาวาสเนาะ หลวงพ่อกฤษปางโม่ พุทธอุทยานปางโม่ แล้วก็แม่คำมี แต่ไม่มีคำ มีเงินเต็มถุง จากบ้านแม่กงเนอะ ลำปางนะ แล้วก็ตังป้อหนานสายัณเนอะ สารภีอย่างเนิงนะ เปิ้นก็มาอธิบาย โอ้ เป๋นตี้เข้าใจเนอะ ขอบคุณเอี้ยนะ มาเสริมเอี้ยนะป้อหนานเนอะ บ่ต้องเกรงใจนะ มาเถอะ มา ใผมีหยังมาเสริมก็มา แล้วก็หลวงพ่อกฤษรอบสองนะ อันนี้ก็มาอู้ว่า โอ้ ท่านนี่มีความชำนาญรอบรู้จริงๆ เอี้ยนะ ต้องขอขอบคุณนะ แหมสายนะ สุดท้าย สายสุดท้าย อันนี้ตางใดจ๊ะ เจริญปอน ไหว้สาเจ้า ท่านตุ๊ลุง แม่หยัง แม่หยัง แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่สมบูรณ์ บ้านไร่ศิลาทองเนาะ เจ้า ก็หาตั้งเจ้าอะ แม่ครั้งแรกพุ้นน่ะ มันได้ ได้แล้ว ได้แล้ว เจ้า แต่มาได้เอาหอยครั้งนี้อะจ้ะ วันที่ 9 นี่ก็มาอยู่ก้า เหล่ามณฑาทิพย์อะ ไหนเจ้า ฮะ วันที่ 9 เมษานี่ก็มาอยู่ก้า เปิ้นจะสระเกล้าดำหัวครูบาอาจารย์นี่กะ โอ้ บอกว่าบ่ได้ไป บอกว่าเขาอะ ได้ไปก็ฟังเปิ้นถ่ายทอดอะนะเด้อ เปิ้นจะถ่ายทอด เจ้า วันค่ำอะ เจ้า เจ้า แม่อยู่แค่คนเดียว บ้านไผ เออ ดีละ ไผ ดีละ ฟังก็ ไผฟัง ไผฟังก็บ่ฮู้เนาะ แม่สมบูรณ์เนี่ย แม่สมบูรณ์อายุเท่าใด 74 เข้ามานี่แหละเจ้า โอ้ เสียงยังหนุ่มอยู่เหรอ 74 แล้วเนาะ เจ้า อยู่ไปกินไปตานไปเน่อแม่เน่อ เจ้า เอาบุญรักษาเจ้า สาธุ เอาแล้วศรัทธาญาติโยม หมดเวลาพอดี ประคับประคองช่วยกัน ก็ตุ๊ลุงก็ได้แตนเปิ้นเนาะ แตนท่านพระครูอภิวัฒนวิกรม วันนี้ก็ผิดพลาดประการใดสุมาอภัยตวยเน่อ พวกเจ้าก็ยังจะมาอยู่ตี 3 จะมีกิจกรรมไหว้พระรับศีลเนาะ ยกวัดมาบ้านเน่อ อ้าว นำรายการจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง